กษบผกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอเจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย ตื่นจื้นขึ้นมาแล้วก็มาฟังรายก๋าน รายก๋านนี้เปิ้นก็ตั้งจื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ดำเนินรายก๋านฮับผิดชอบโดย ต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับไหลกั๋นเนาะ พักผ่อนสายต๋า พักผ่อนกายาร่างกายตวย เกมบ่าเกมแฮงไว้ต่อสู้กั๋นในรุ่งเจ๊าขึ้นมา เพราะว่ายามเมาะอี้นี่ยามหลับยามนอนเนาะ หลับโมนหลับลุ่มดีเปิ้นว่า แต่ในขณะเดียวกั๋น สว อย่างเฮานี่ มันก็นอนบ่หลับ ตื่นมาก็มาฟังเนาะ มาฟังรายก๋านตุ๊ลุง ตุ๊ลุงก็จะนำเสนอ ค้นคว้าเอาหั้นหน่อยนี่หน่อย เอาของครูบาอาจ๋ารย์ เอาในน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เอามรดกธรรมมาเตสน์พ่อง ธรรมบรรยายพ่อง ชาดกกาเอี้ย เข้าห้ำกำเคอกำบ่าเก่า คติธรรมสอนใจ๋เอี้ยเนาะ ศรัทธา เอามาเล่าสู่จู้กั๋นฟังกั๋นเน่อ บ่ใจ้เอามาสั่งสอนนะ แต่ก็ ปิ๊นมาตางอินเทอร์เน็ตนะ เปิ้นเอามาส่งหื้อผ่อในมือถืออี้ก็ โต้ กิ๋นอกกิ๋นใจ๋เน่อ ศรัทธา น้ำธรรมกำสอนเนี่ยมันตึงฟังบ่เบื่อบ่ก่าย ตุ๊ลุงก็ชอบฟังครูบาอาจ๋ารย์น่ะ เหมือนกับป้อหลวงแม่หลวงเขาเนี่ยนะ อาหารก๋ายเขาก็กิ๋นตึงวัน วันนึ่งสองคาบสามคาบ ก็คืออาหารบำรุงร่างก๋าย ข้าวป๋าอาหารเนี่ยก่ะ อาหารใจ๋เฮาก็ฟังน้ำฟังธรรมเนี่ยเน่อ ชโลมจิตใจ๋เฮา เหมือนกับสืบจะต๋าคนเฒ่า กันบ่ได้ฟังก็โหยหา ตุ๊เจ้าตุ๊ลุงเขาไปไหนหมดนี่นะ ก็เอี้ย เฮาก็จะถามหาเอี้ยเนาะ ฉะนั้นก็ฟังกั๋นไป ศรัทธา เฮาจะได้ซื้อฟังนะ ลงทุนถ่านสองก้อนก็ฟังไป เปิ้นโฮมเปิ้นก็ฟัง เปิ้นบ่โฮมเปิ้นก็บ่ฟัง แล้วแต่จิตใจ๋ใผมัน นานาจิตตังอะเนาะ ศรัทธาเนาะ แต่บางคนนะก็ โอ้ ตุ๊เจ้าต๋นใด วันใด วันหยังเนี่ย เปิ้นฮู้หมดอะ วันนั้นต๋นนั้น วันนั้นต๋นนั้นนี่นะ เพราะว่าเปิ้นจิตใจ๋เปิ้นฟังนะ แต่ถ้าฟังกาน้ำธรรมกำสอน ก็เอี้ยเป๋นธรรมดาเนาะ เฮาก็ยังฟังสามเณรเปิ้นเตสน์ธรรมนะ โอ้ บางพ่องเปิ้นว่าละอ่อนว้ามซื่น อันนี้ เปิ้นก็ก้อนใก้เอาในธรรมนั่นเนาะนะ สามเณรเปิ้นเตสน์ธรรมก็จัดโมน ขนาดพระพุทธเจ้าเปิ้นยังเคารพในธรรม เปิ้นจะเข้าในวิหาร โอ้ เณรเปิ้นก่ำลังเตสน์ธรรม เปิ้นจุกฟังอยู่หั้นนะ จ๋นเณรเตสน์จบเปิ้นจึงจะเข้าไป ถ้าเปิ้นเข้าไปในต๋อนตี้เณรเตสน์เนี่ย จะโกลาหลเนี่ย จาวบ้านจาวจองก็จะไหว้ก้า จังก้า เณรก็จะประหม่าแล้วต๋อนนั้นนะ เปิ้นก็เคารพในธรรม จุกฟังหื้อเณรเตสน์จบไปก่อนเนี่ยนะ โอ้ ไปอู้ยาวเต๊อะตวย ก่อนตี้จะได้เอิ้นเอ่ยไปตังคืนบุญสถานีแต่ละคืนเนาะ ศรัทธา ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริมงคลกับต๋นกับโตครอบครัว ลูกหลานตานเต้าอยู่ดีมีสุขกั๋นเนาะ ปราศจากตุ๊กข์โศกโรคภัย เคราะห์เจ็บบ่หื้อมาใก้ เคราะห์ไข้บ่หื้อมากาย อยู่ก้ำจูปู๋จาศาสนาไปเมินๆ อายุหมั้นยืนยาวเน่อโยมเน่อ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะ ธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวังวิจโยโหหิ จยสสุ จยมังคะเล อปราจิตปัลลังเก สีเส ปฐวิโปกขเล อภิเสเก สัพพพุทธานัง อากัปปโต ปโมทติ สุนักขตัง สุมังคะลัง สุปภาตัง สุหุฏฐิตัง สุขโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิเต ปทักขิณา ปทักขิณานิ กัตวานะ ละภันตัตเถ ปทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอารามโขงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา มาปิ๊นหน่อเน่อนาบุญ ปี้น้องศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้นะ มาปิ๊นเก๊าปิ๊นกั๋นปกสร้างห้างแป๋ง ผ่อคอยดูแลวัดเนาะ ปรับปรุงภูมิทัศน์วัดนะ ปรับปรุงวัดวา ปรับปรุงจิตใจ๋ศรัทธาญาติโยม หื้อศีลหื้อปอนเนี่ยกะ ปันศีลปันปอนศรัทธาญาติโยมเนาะ ป้อหลวงแม่หลวงก็เหมือนกั๋นเน่อ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเห่อ กิ๋นข้าวลำกิ๋นน้ำลุงเน่อ มีสุขภาพสมบูรณ์ แล้วก็ปิ๊นล่มโพธิ์ล่มไทรของลูกหลานกั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ ตี้เดินเหินไปไหนตางไหนตางใดบ่ได้ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู้ปิ๊นกีมไปนะ ฟังน้ำฟังธรรมไป ปิ๊นกู้ปิ๊นกีมไป ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮกก็มีสติก่อนสตาร์ทรถ มันหนักมันหลายเนาะ เดินทางแคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตางคลื่นบุญสถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจารย์พระครูก็ลิงก์สัญญาณไปละเนาะ เชื่อมสัญญาณไปตั้งแต่ตุ๊ลุงทองจบแล้ว ปี้น้ององคลุงในเมืองก็ฟังตั้งแต่เพลงบ่าเก่าแห่งความหลัง เพลงดังในอดีตมาแล้วเนาะ ถ้าเถิงเวลาตี 3 ตุ๊ลุงก็เปิดเพลงนำรายก๋านเข้าเลย ฟังกั๋นเลย ขอบคุณสถานีวิทยุนะ คณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวาเนาะ สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เลินตวยเน่อ ลิงก์สัญญาณไปปี้น้องฝางแม่อาย ชัยปราการ ก็ฟังกั๋นมากโป่งหลวงหลายอยู่เหมือนกั๋นเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโงเน่อ ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำ ยัน อสม. ลิงก์สัญญาณไปเรียบร้อย สองเฒ่าเฝ้าล้านตวย ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ แล้วก็ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์เน่อ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ แล้วขอบคุณสถานีวิทยุคลื่นใหญ่คลื่นหลวงนะฮะ มจร วิทยาลัยสงฆ์นครลำปางเน่อ ตั้งอยู่ตี้วัดพระพุทธบาท ตั้งอยู่ตี้วัดบุญญาวาสเนาะ FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำเนี่ย อันนี้เปิ้นเป๋นผู้อำนวยการ และขอบคุณท่านด็อกเตอร์แอมเดอเนอร์ พัชริยา ฟองจันตา ฝ่ายสถานี เปิ้นก็เกาะก้องลิงก์สัญญาณไป ปี้น้องตังลำปาง ฟังกั๋นมากโป่งหลวงหลาย ต้องขอขอบคุณเน่อ สีคำเรดิโอ อันนี้ปุ้น ปี้น้องบ้านไก๋ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายนามเนาะ ของสถานีวิทยุ คลื่นบุญแต่ละคลื่นเนาะ ตี้เปิ้นได้ลิงก์สัญญาณไปกั๋น มีเปิ้นเฮาก็บ่ได้ฟังกั๋นเนาะ ตุ๊ลุงก็เสริมสัญญาณเนาะ ไปตี้วัดปากตางเจริญ ปากตางเจริญก็ปิ้นโหจ่ายเอ้อกะ จ่ายไปวัดนะ ไปต๋ามสถานี แต่ละสถานีตี้ได้ประกาศไปเนาะ ก็ต้องขอขอบคุณเจ้าหน้าตี้ตี้เปิ้นเฝ้าสถานี ก็ก้องสัญญาณไปนะ นำรายก๋านแต่ละรายก๋านของครูบาอาจ๋ารย์ไปออก หื้อศรัทธาได้ฟังกั๋นตังบ้านตังจองตังหอตังเฮือนกั๋นไปเนาะ ศรัทธา วันนี้เฮามาปะกั๋นก็ตรงกับวันพฤหัสบดีนะ ตี้ 2 แล้วกั๋นนะเนาะ ฮะ เดี๋ยวกั๋นเน่อ มันได้ฉีกตั๋วนี้ วันนี้ก็จะเป๋นวันตี้ 2 เนาะ ศรัทธา วันพฤหัส ก็ตั้งแต่วันพัด ศุกร์ เสาร์ ก็เป๋นภาระหน้าตี้ของตุ๊ลุง วันพัดตี้ 2 ของเดือนใหม่แล้วเน่อ ตุลาคม พุทธศักราช 2568 มานี่แล้วเน่อ ศรัทธาเอ้ย อ่ะ ก็ฟังกั๋นไป ต๋อนนี้ไปตุ๊ลุงก็จะน้อมนำเอา เกียรติย่อมไม่ละผู้ตั้งอยู่ในธรรม นี่ ธัมเม ทินา ทิตัง นะ วิชชาหาติ วิชชาหาติ กิตติ นะ เปิ้นว่าเกียรติย่อมไม่ละผู้ตั้งอยู่ในธรรม เนี่ย เกียรติก็คือจื้อเสียงของเฮานั่นเองนะ เกียรติยศจื้อเสียงของเฮา เกียรติยศจื้อเสียงเอ้อเนาะ เปิ้นว่านะ หรือว่าคุณงามความดีของเฮา ตี้สังคมนำไปยกย่องสรรเสริญเน่อ เกียรติดังกล่าวนี้ย่อมบ่ละ ย่อมบ่ละผู้ตั้งอยู่ในธรรม ก็คือ ย่อมมีผู้ตี้มีธรรมประจ๋ำใจ๋อยู่นะ ถ้าหากว่า คือย่อมมีอยู่ในประจ๋ำใจ๋ของเขาอะนะ ธรรมนี่นะ สมมุติว่าเปิ้นมีคุณธรรมประจ๋ำใจ๋เขา ตราบใดนี่ ตี้เขายังบ่ละทิ้งความดี เกียรติก็ย่อมบ่ละทิ้งเขาอยู่ตราบนั้นเน่อ เนี่ย เกียรติยศจื้อเสียงก็อยู่ตวยเขาตลอดไป ถ้าหากว่าเขาไปทำลายจื้อเสียง เกียรติยศของตั๋วเก่าเนี่ยนะ ผู้ตี้ประกอบคุณงามความดีไว้นักเนาะ เช่น เป๋นผู้ตี้ซื่อสัตย์สุจริต ขยันหมั่นเพียร โอบอ้อมอารี สงเคราะห์ผู้อื่น อย่างอี้เป๋นต้นนะ ก็นับได้ว่าเป๋นผู้ตี้ตั้งอยู่ในธรรม ตั้งอยู่ในธรรมเนาะ เพราะว่าดำรงอยู่ในความดี หรือมีความดีอยู่ในต๋นนะ มีความดีอยู่ในต๋นแล้ว เขาก็ย่อมเป๋นตี้ฮักนะ เป๋นตี้ฮักตี้แปงแฝงใฝ่ของคนทั่วไป เป๋นตี้เคารพนับถือของคนส่วนใหญ่เนาะ คนเหล่านั้นย่อมกล่าวสรรเสริญคุณงามความดีของเขา และหื้อก๋านสนับสนุนในเรื่องต่างๆ อันนี้ก็คือเกียรติของผู้ตี้ประกอบความดีเนาะ ดังเช่นในปัจจุบันนี้ เฮาก็มีก๋านยกย่องบุคคลผู้ตี้ทำคุณประโยชน์นะ เป๋นบุคคลตั๋วอย่างเนี่ยนะ บางต้านบางคนเนี่ยเปิ้นก็เป๋นบุคคลดีเด่นก้าเนี่ย อุบาสกอุบาสิกาดีเด่น เลิกเหล้าเข้าวาสาจุนได้ฮับโล่ดีเด่นนี่นะเนาะ แต่บางคนนั้นเปิ้นก็ได้ฮับเป๋นบุคคลดี เป๋นบุคคลดีเด่นในตางพระพุทธศาสนา สาขาต่างๆ ได้ฮับเสาเสมาธรรมจักรก้าอี้นะ อันนี้ก็ถือว่าเป๋นก๋านตี้ว่าเป๋นขวัญก๋ำลังใจ๋ หรือบุคคลดีเด่นนี่ และประกาศ เปิ้นว่าประกาศเกียรติคุณหื้อคนทั่วไปได้ฮู้ได้ทราบอี้นะ และก็หันได้ว่า จะหันได้ว่าก๋านตี้ทำความดี ทำหื้อมีเกียรติ ทำหื้อมีเกียรติ หรือว่ากล่าวอีกอย่างนึ่ง เปิ้นก็บอกว่า เกียรติไม่ละทิ้งผู้ตั้งอยู่ในธรรมความดีนั่นเอง แน่ แล้วก็ผู้ตี้ทำความดีมีเกียรตินั้นก็ย่อม ต๋ามปกตินั้นก็เป๋นคนตี้มุ่งทำความดี โดยบ่ได้คำนึงว่าจะได้ฮับเกียรติยศหรือไม่เนี่ย เปิ้นจะว่าทำหน้าเอาหน้านะ จะได้ฮับเกียรติหรือไม่ หรือบ่ได้ฮับยศหรือไม่ เปิ้นก็ทำของเปิ้นไป แต่บางคนมุ่งตี้จะเอาเกียรติ จึงทำความดี ถ้าหากบ่ได้เกียรติ บ่ได้ยศสมความหวังไว้แล้ว ก็มักจะละเลิกทำความดีไปเหีย คนประเภทนี้นี่เปิ้นว่าบ่ใจ้ตั้งอยู่ในธรรมแต่ว่าเนาะ คือทำแล้วก็จะเอาเกียรติยศอี้แหละเนาะ อันนี้มันเอา ทำเอาหน้าเนาะ แต่เจ้าก็ว่าเกียรติแล้ว อันนี้ว่ายศแถมกำ ยศนี่เปิ้นก็ว่า ยโส สัทธา นมัชฌยะ อันนี้เป๋นบาลีนะ เปิ้นแปลไทยว่า ได้ยศแล้วไม่ควรเมา แน่ พ่องก็เมาในยศเนี่ยเนาะ เมาในหน้าตี้ต๋ำแหน่งนี่นะ เปิ้นว่าปุถุชนย่อมต้องก๋านมียศศักดิ์ มียศถาบรรดาศักดิ์เนี่ยเนาะ แต่ก๋านมัวเมาในยศ อาจจะทำหื้อเฮาลืมโต ทะเยอทะยานบ่สิ้นสุดเนาะ ปุถุชนทั่วไปต้องก๋านยศ คือต้องก๋านหื้อมีคนมายกย่องนับถือว่าเป๋นคนดี มีหน้ามีต๋าเอกอะ เรียกว่าเกียรติยศนะ ก็ต้องก๋านหื้อมีพวกพ้องเปื้อนฝูงนักๆ กลุ่มคนตี้ ผู้ตี้ส่งเสริมสนับสนุนตน ไปในตี้ไหนตี้ไหนก็อยากจะหื้อมีคนมาล้อมหน้าล้อมหลัง ยกขบวนมาต้อนฮับเอี้ย ดู มายกขบวนมาต้อนฮับชื่นชมในบารมี เรียกว่าบริวารยศ บริวารยศนะ และก็ต้องก๋านเป๋นคนมียศ มีอำนาจ มีต๋ำแหน่งก๋านงานสำคัญ มีต๋ำแหน่งงานสำคัญ เรียกว่าอิสริยยศ แน่ อิสริยยศ ก๋านได้ยศดังกล่าวเป๋นสิ่งดี ข้อสำคัญอยู่ตี้ว่า ได้ยศแล้วก็อย่าลืมตั๋ว เนี่ย อย่าลืมตั๋ว อย่าเมายศ อย่าเมายศเมาศักดิ์ว่า ตั๋วเองเนี่ยมีอำนาจวาสนาบารมีจะทำอะหยังก็ได้ เพราะว่าถ้าเป๋นเช่นนั้นแล้ว ก็เต้ากับก๋ำลังสร้างความหายนะให้แก่ตั๋วเองนั่นเองเนี่ย คนโง่ได้ยศแล้วย่อมทำลายตัวเองเนี่ย แต่คนฉลาดยิ่งมียศสูง ยิ่งระวังควบคุมตั๋วเองเนาะ แปลว่าบ่ยอมหื้อความมัวเมาทำลายจื้อเสียงของต๋นได้ นี่ อันนี้นะ ศรัทธา ยศก็ดี ลาภก็ดี หยังก็ต๋าม มันก็คือเป๋นของสมมุติขึ้นมาเนาะ ประดับบารมีเปิ้นตี้เปิ้นทำดีแต๊ๆ ต๋ายไปแล้วบ่ได้เอาหยังไปสักอย่าง ดังกำกลอนเปิ้นว่าไว้หื้อ ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ แน่ มันบ่แคล้วไฟสักอย่างอะ ศรัทธาเนาะ คนรวย คนบ่รวย คนงาม คนขี้ริ้วขี้เหร่ คนหล่อ คนเหลา ต๋ายแล้วก็บ่ป๊นไฟ ไฟจะไหม้มอดไหม้เป๋นเถ้าเป๋นถ่านไป จะเหลือไว้แต่คุณงามความดีไว้นะ แล้วก็ยังมีแถมกำนึ่งอยู่ ยศถาบรรดาศักดิ์แล้วเนาะ คนตี้มีเกียรติเพราะความสัตย์นี่ สัตย์นี่ก็คือซื่อสัตย์นะ สัจเจนะ กิตติ ปัปโปติ อันนี้เปิ้นแปลไทยว่า คนได้ยศเพราะความสัตย์ สัตย์ซื่อเนี่ยนะ สัตย์ความจริง บ่มีบุคคลใดเน่อ ได้ฮับก๋านยกย่องเป๋นคนตี้มีเกียรติเพราะอู้จ๋าเหลวไหลเนี่ย คนตี้อู้จ๋าเหลวไหลเนี่ยบ่ได้ยศได้ศักดิ์หยังแหละนะ อู้เลาะแหละอู้เนี่ย เหลวไหล อี้นะ นักพูดชั้นแนวหน้าในทุกวงการเนี่ย ในทุกวงการ นักพูดชั้นแนวหน้าในทุกวงการเนี่ย เปิ้นว่า ตี้ได้ประสบความสำเร็จ มีจื้อมีเสียงปรากฏโดยทั่วไป ก็เพราะว่าท่านเหล่านั้นนะ มีก๋านเตรียมความพร้อมในก๋านตี้ดี ก๋านเตรียมความดีมา เตรียมความพร้อมตี้ดีมา มีก๋านรวบรวมข้อมูลตี้ถูกต้อง ก๋านอู้เรื่องใดๆ ก็ต๋าม เช่น ก๋านอู้เรื่องก๋านวิทยาศาสตร์ก็ดีเนี่ย เกี่ยวกับก๋านเกษตร เกี่ยวกับก๋านทำก๋านเกษตรต่างๆ ปลูกผักก้ามสังกาเนี่ย หรือว่าเรื่องธรรมะในชีวิตประจ๋ำวันก็ต๋าม ต้านก็จะต้องศึกษาหัวข้อข้อมูลหื้อแน่นนะ ตี้จะได้นำมาอู้มาจ๋า จ๋ำได้ขึ้นใจ๋ หื้อจ๋ำได้ขึ้นใจ๋ เวลายกขึ้นมาขยายความก็หื้อถูกต้อง บ่ใจ้ว่าอู้แบบสุกเอาเผากิ๋นนะ อี้น่ะเนาะ บุคคลอื่นๆ ก็เช่นกัน ถ้าเป๋นคนพูดตรงไปตรงมานะ อู้ตรงไปตรงมา คนตังหลายก็ชอบเน่อ แล้วก็ยกย่องสรรเสริญว่าเป๋นผู้ตี้มีวาจาสัตย์เชื่อถือได้ นี่ คนตี้ฮักชอบกั๋นเนี่ย ถ้าจับได้ว่าเนาะ โอ้ พูดเท็จแม้แต่ครั้งเดียวนะ ก็ยากตี้จะไว้วางใจ๋ในโอกาสต่อไปแล้ว คนตี้มีความซื่อสัตย์ย่อมมีโอกาสเจริญรุ่งเรืองนะ ส่วนว่าคนตี้บ่ซื่อตรงนะ บ่ซื่อตรงย่อมประสบความเดือดร้อนเสมอ จบลงไป ศรัทธา อันนี้ก็เป๋นหนังสืออายุวัฒนะนะ ของอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโทเนาะ เปิ้นมอบหมายไว้ ตุ๊ลุงก็เอามาอ่านหื้อศรัทธาได้ฟังกั๋นไปเอกอะนะ เป๋นหนังสือตี้ว่า โอ้ แล้วก็แสดงความมุทิตาหน่อยนะ แทรกให้หน่อยเนาะ ก็ขอถวายมุทิตาจิตตวยเน่อ กับอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 8 ประโยค เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เปิ้นได้ฮับก๋านคัดเลือกนะ เป๋นผู้ทำคุณประโยชน์ต่อพระพุทธศาสนา เปิ้นว่าเป๋นบุคคลดีเด่นในก๋านส่งเสริม เป๋นคนดีเด่นประจ๋ำปี๋ 68 นี่นะ ประเภทก๋านส่งเสริมเผยแผ่ พระพุทธศาสนาอี้นะ ศรัทธา เปิ้นได้ฮับเสาเสมาธรรมจักรอี้นะเนาะ ศรัทธาเนาะ อันนี้ก็เอา ขอชื่นชมเปิ้นหน่อย เพราะว่าเฮาก็เอาของเปิ้นมาประกาศเนี่ยเนาะ เอามาชี้แจง เพราะในสมองของเปิ้น เปิ้นแป๋งหนังสือมาหื้ออี้นะ ตึงเก่าตึงใหม่นะ ก็ขอแสดงความมุทิตาจิตกับอาจ๋ารย์มหาตวยเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะน้อมนำเอานิมายกำนึ่งเกินเน่อ ศรัทธาเน่อ เป๋นสังนั้น อันนี้ก็จะอู้ในเรื่องแนวคิดจากท่าน ผอ. จากโฮงพยาบาลโฮงยา เฮกำนึ่งก่อนเนาะ นะ อันนี้ก็เป๋นข้อคิดจากอาจ๋ารย์ชัย ทองขัน จากหนองผาขาวเน่อ ลองฟังว่าเข้าท่าเหมือนกั๋นนะเนาะ โรงพยาบาลแห่งนึ่งเน่อ เปิ้นได้ เฮาบ่ได้เป๋น ผอ. ตลอดหรอก เนี่ยเปิ้นว่านะ ขนาดเปิ้นเป๋น ผอ. นะ เปิ้นก็ตนตั๋วของเปิ้นนี่ เฮาบ่ได้เป๋น ผอ. ตลอดหรอก เป๋นแค่ตั๋วสมมุติตี้ทำหน้าตี้อยู่ในขณะนึ่ง เป๋น ผอ. ตลอด ลงนาม เป๋น ผอ. ก็ต๋อนตี้ว่าลงนามในหนังสือตี้บนโต๊ะทำงานเต้าอั้น เนี่ย ต๋อนตี้ไปตรวจงานคนไข้ เฮาก็เป๋นหมอ แต่เดินตางไปหน้าโรงพยาบาล ถูกรถถิ่ม รถต๋ำ รถจุน เฮาก็เป๋นคนไข้ เนี่ย เฮาก็ก๋ายเป๋นคนไข้ ไปสอนหนังสือ เฮาก็เป๋นครูนะ แต่ถ้าครูเดินตางมาปอดี เฮาเคารพ เฮาก็เป๋นลูกศิษย์เปิ้น เป๋นได้สองอย่างนะ ศรัทธาเนาะ กลับไปเถิงบ้านไปเจอภรรยา เฮาก็เป๋นสามี ถ้าว่าไปเจอลูก เฮาก็เป๋นปอ นี่ ถ้าเฮาไปเจอใส่ปอ เฮาก็เลยเป๋นลูกของปอแถมกำ นี่ นี่ ถ้าเฮาไปเจอยาย เฮาก็ก๋ายเป๋นหลานไปเลย นี่ มันมีหลายระดับนะ ศรัทธาเนาะ คนเฮา ถ้าเฮาไปเจอหลาน เฮาก็ก๋ายเป๋นต๋า เป๋นป้อหลวงแม่หลวงเขาไปเหีย เนี่ย โดยสรุปก็คือ เฮาเป๋นผู้ โดยเป๋นสมมุติตังนั้นนะ แม้แต่ตั้งจื้อนี่ก็เหมือนกั๋นน่ะนะ กำว่าจื้อนี่เฮาก็แปลเอาโลด ตั้งสมมุติว่าจื้อแก้ว จื้อคำ จื้อดำ จื้อแดงอี้ก่ะ นะ กำว่าจื้อแก้วทั้งหมด แก้ว แก้ว มันก็จะเหลวมาหมดอันนี้ อันนี้ก็สมมุติจื้อนะ ในขณะตี้ทำหน้าตี้นึ่งๆ เต้านั้นปรากฏเนาะ สรุปก็คือ เป๋นโดยสมมุติขณะตี้ทำหน้าตี้ขณะนึ่งๆ เต้านั้น นี่ เปิ้นว่านะ แล้วมนุษย์ก็ไปหลงตั๋วเองว่าเฮาเป๋นอันนั้น เป๋นอันนี้ เป๋นตำรวจ เป๋นทหาร เป๋นครู เป๋น ผอ. เป๋นกำนัน ไปยึดติดกั๋นเองบ่ดาย อี้โด เปิ้นว่านะ บางทีก็ทะเลาะกั๋นเอง เบียดเบียนกั๋นเอง ฆ่ากั๋นเอง เนี่ย มันตึงมีโดยสังคมเฮา ถ้าเฮาถอดสมมุติออก ถอดความเป๋นตั๋ว เป๋นต๋นออก จีวิตก็จะเบาสบาย นี่ จีวิตเฮาก็จะเบาสบายนะ เฮาไปยึดติดบ่ได้หรอก อีกนัยนึ่งนะ ศรัทธาเปิ้นว่า มีความหมายของก๋านเกิดมามีจีวิตนึ่ง จีวิตของเฮานี่คือคล้ายๆ กับเป๋นนักท่องเที่ยวอะ นะ เฮาเกิดมาในโลกใบนี้นะ จีวิตคนเฮานี่ก็คือนักท่องเที่ยว อยากไปแอ่วตี้หั้นหื้อสนุกสนาน อย่าไปแบกหนัก นี่ อย่าเอาปิ๋นเอาต๋ายนะ จะไปปิ๋นเอาปิ๋นเอาต๋ายล้ำไปนะ สิ่งตี้เจอบางครั้งบางทีมัน เอาไปพักตี้นอนนี่เนาะ โอ้ วันนี้เฮา บางครั้งเฮาได้ไปพักตี้ดี โอ้ ก็หาความสุขจากมันนะ นอนพักมีความสุข แต่บางเตื้อบางทีเฮาไปได้หอพัก ห้องพักตี้บ่ดี เฮาก็กึ๊ดในใจ๋ว่า เออ เป๋นหยังนอนคืนเดียวบ่ได้ ปุ๊กเฮาก็ไปอ่ะ อี้ก็มันแล้วใจ๋ มันปรุงดีนะ มันปรุงดี กำว่าผู้คนตี้ผ่านเข้ามาเนาะ ทำดีต่อไปไว้นักๆ นะ หลง ฟังไว้เน่อ ทำดีต่อไปไว้นักๆ เพราะมันจะเป๋นความทรงจ๋ำตี้ดีในเวลาเฮาจากลากั๋นไป นี่ เนี่ย ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลานนั่นเนาะ เปิ้นว่ามองฟ้าบ้าง เอาเท้าไปแช่ ในลำธารบ้าง นี่ หมายความว่าผ่อเมืองฟ้าพ่องหลวง เอาตี๋นไปแจ่ในน้ำเหมืองพ่อง น้ำลำธารพ่องเนี่ย อย่ามัวแต่ให้ความสำคัญกับความไม่สะดวกเล็กๆ น้อยๆ ระหว่างเดินทางเนี่ย เวลาเดินทางนะ มันมีหยังหน่อยก็จ้างมันนะ ถนนทุกสายมีดอกไม้บาน จงมองหื้อหันเนี่ย ผ่อเน่อ ไปน้ำตาหุนตางข้างตางนะ มันมีดอกไม้บาน เฮาก็ผ่อหื้อหัน อย่าฟังแต่เสียงฟ้าฮ้องนะ จะไปฟังกาเสียงฟ้าฮ้อง จะไปมองกาก้อนขี้หมา เออ เปิ้นว่าอี้นะ ศรัทธาเปิ้นเขียนไว้ โอ้ ก้อนขี้หมามันคือแล้วเนี่ยนะ โลภมากลาภหายน่ะ ปี้กับน้องฮบกั๋น เออ ไล่น้องหนีเนี่ยเนาะ สุดท้ายปอก็ไปบอกขุมทรัพย์ตี้จุมโปกนี่ ขุดเอานี่เป๋นคำตังนั้น ก๋ายเป๋นคนร่ำคนรวย อ้ายขึ้นคอยแท้หมอ ไปขุดเนี่ย เป๋นว่าเป๋นก้อนขี้หมา ตึงว่ามันใจ้คำสักกำ ความกตัญญูเนาะ อย่าไปฟังแต่เสียงฟ้าร้อง แล้วก็มองแต่ก้อนขี้หมา นี่ ถ่ายรูปเล่นได้ แต่เก็บไว้ในความทรงจำไว้ดีกว่า นี่ ซื้อของติดมือ ติดไม้ติดมือมา แต่อย่าไปซื้อนักล้ำไป จ๋นก๋ายเป๋นไอ้บ้าเฝ้าสมบัติ นี่ จีวิตของคนเฮานี่ก็คือเป๋นนักท่องเที่ยวอย่างตี้ว่าเจ้าน่ะ คือว่าจีวิตของคนเฮานี่คือนักท่องเที่ยว ทุกตี้คือตางผ่านนะ คือตางผ่านนะลูกนะ ต้นไม้สวยๆ งามก็จริง แต่ว่าเฮาก็เอาไปบ่ได้นะ เฮา โอ้ ไม้ต้นนี้ไม้สักนี่ เลาจ๋นหลุด โผล่อย่างตีนได้นะ เฮาก็เอาไปตวยบ่ได้ แม้แต่ข้าวของเงินคำสัมปตินะ ตี้เฮาล่วงลับดับขันธ์ไป ก็เอาไปตวยบ่ได้สักอย่าง ติดต๋ามเฮาไปมีขาวกับดำ บาปกับบุญน่ะ ศรัทธานะ แล้วก็พบพาน พบพานจนผูกพัน ถึงวันก็ต้องจากลากั๋นไป นี่ ศรัทธาญาติโยม ต๋อนตี้เฮาจากลากั๋นนี่ก็ทำดีไว้กั๋นนะ ยามเช้าชมตะวันขึ้นที่ริมทะเล เนี่ย ยามเจ๊านะหลวง ยามเย็นชมตะวันที่จะหยอดลุงเขาเนี่ย มันจะเข้าฮูนะ ตะวันถ้าเข้าฮูแล้ว จะปัดเหลี่ยมผาไปเลยอะ เฮาผ่อตะวันตกก็ม่วนได้ ความจริงเฮาอัน ตะวันตกมันตะวันแดงนะ ผ่อ แต่ตุ๊ลุงเกยจุกผ่อนะ อดเอานะ อดเอาผ่อนะ มันแดงเนี่ย โอ้ มันลุงไปมันก็จัดเวยเหมือนกั๋นเฮ้ย ตะวันมันตกนี่นะ พอเข้าไปก็ว่าเดี๋ยวแวบนี่หายแซบ ยามเช้าชมตะวันขึ้นที่ริมทะเล ยามเย็นชมตะวันหยอดลงเขา นี่ มันจะลุลับเหลี่ยมผาไปน่ะ ทุกสิ่งคือเรื่องชั่วคราวเท่านั้นเน่อ ศรัทธาเน่อ ทุกสิ่งคือเรื่องชั่วคราวเท่านั้น และเราก็แค่นักท่องเที่ยวที่มาเยือนแล้วก็จากไป นี่ เปิ้นว่าไอ้เนี่ย ฮู้เข้าท่าเน่อ ศรัทธาเน่อ เฮามาแอ่วตวยกั๋นนี่ อยู่บุญโลกใบนี้นะ เฮามาแอ่วตวย มาชมเนาะ แล้วมันก็ไป มาแล้วมันก็ไป นี่ ใผมันยั่งยืนต่อไปก็มาแล้วก็ไป แต่ต้องใส่ใจ๋กั๋นและกั๋นในขณะตี้ยังมีลมหายใจ๋อยู่ นี่ ผ่อกั๋นเน่อ โลงเน่อ ขอบคุณบทความดีๆ ของอาจารย์ชัย ทองขันเน่อ จบปอดี เข้าท่าเน่อ ศรัทธา อันนี้เป๋นสิ่งสมมุติขึ้นมากั๋นนะ จะไปลืมเน่อ ศรัทธาเน่อ ใจ๋ใส่กั๋นดีๆ อาจจะเป๋นสีสามีภรรยาก็อยู่กั๋นออมชอมกั๋นนะ จะไปผิดพ้องหมองใจ๋กั๋น ยุคนี้สมัยนี้ต้องเอาก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เออ เพราะว่ามันล่อแหลม จะไปผิดเถียงหัวกั๋น ไอ้อื่นก็ยั้งหื้อพ่อง กำมันล่วงละเมิดไปแล้วมันไปหมดอะ อย่าไปตี้หั้นกา มันไป มันต้องห้ามเนี่ย มันปิ๊นใจ๋ได้ ปิ๊นใจ๋ตี้อาจารย์พระครูกัลยาณปราโมทย์ อันนั้นมันเปิ้นเมาเหล้าเนาะ งุ่มแง่ งุ่มแงกน่ะ มันยังกั๋วต๋ายอยู่นะ มันยังใส่แมสอยู่นะ ว่ามันต๋ายกับอันนั้นแหละ มันไอ้อือ มันคนเฮาเนี่ย คือเป๋นหยังก็ต๋ายแล้วลูก มันก็กั๋วต๋ายเหมือนกั๋นลูก ตุ๊กั๋วก็กั๋วต๋ายอ่ะ ก็กั๋วนี่เนาะ มันต้องว่าคือกั๋นอะ เออ เอา อันนี้ว่ากั๋นสุมาเน่อ มันเป๋นหยังก็มักใผมักมันอะ เฮ้ย มันคือเฮาจะมันสมัยก่อนบางโต๊ะ ฮะ อย่ามาจูงเฮา เออ เอานี่มาว่ากั๋นเนี่ย ได้ยินก่อนโต๊ะ โอ้ ยังอันนั้น ปอแล้ว ปอแล้ว ปอยัง ฟังนี่วัน ว่าอู้แล้วอู้แหมมาเนาะ เออ เอานี่มาเกินนั้นเนี่ย ย่างเกิน ย่างเกิน อันนี้เป๋นกำบ่าเก่านะลุงเนาะ กำบ่าเก่าเล่าไว้นะ เออ เป๋นกำบ่าเก่าของหนังสือปะครูอำนวยกาลำพัดของแม่แดงรัตนาเนาะ ดอกตะล่อมป่าข่อยใต้ ก็เปิ้นเขียนว่า โอ้ น่าฟังเนาะ ศรัทธาเนาะ อันนี้นะ เป๋นกำบ่าเก่านะ ฟังนะ เปิ้นว่า ไต่โคบ่าป๊น จะไปฟ้าวหุมก้นโยนฮาว นี่ เออ ไปว่าเปิ้นเตอ โตยังไต่โคบ่าป๊นเตอเนี่ย เปิ้นจะมีกำหนึ่ง กำคนเฒ่านี่เน็ตนะ ศรัทธาญาติโยมเนาะ เปิ้นตี๋ความหมายว่า คือ ไต่โคยังป๊น จะไปฟ้าวหุมก้นโยนฮาว เอาฮาวขวางว่าน่ะ นะ อย่างว่าแก้วลืมคอนนะกะ แก้วลืมกลอนนี่กะ เนาะ กอน นะ นกมันเกยจับหั้นนะ มันจะไปหุมกอน เนี่ย นกนี้มันจะไปหุมกอน มันจะปิ๊กมาจับตี้เก่าอยู่ก็ได้ นี่นะ นะ อันนี้ไต่โคบ่าป๊นจะไปฟ้าวหุมก้นโยนฮาว ก็แปลว่าอย่างอี้นะลุงเนาะ ข้ามสะพานยังบ่ตันป๊น อย่าไปฟังโดดโลดติ้น นะ กระโดดโลดติ้น ความหมายนั้นก็คือหมายความว่าเตือนคนตี้มีอายุยังน้อยอยู่ เนี่ย มีอายุยังหนุ่มยังน้อย อย่าไปสอบตำหนิติเตียนคนตี้เป๋น สว สูงวัยอะเนาะ อย่างเฮาเกยติอี่แม่กะ นั้น มาเสฮู้ขี้มือแม่กำร้อนน่ะ อี๋ ตะอี้ก็บ่ได้ เออ ลุกมาก็มาเสฮู้ขี้ ตะอี้ก็บ่ได้ แหมหน่อยสูเขาตึงแต่ฮู้ แต่กะ ฮู้แต่นี่บ่โตกั๋นไปตี้ไหนกั๋นขาดแว่นนี่นะ โอ้ บ่ได้อ่านหนังสืออะนะลุงเนาะ อยู่นี่ก็ต้องใจ๊แว่นนะ ต้องใจ๊แว่น เพราะว่าสายต๋านี่มันก็ไปกำน้อยกำน้อยเนาะ อ่ะ สายต๋าเฮานี่มันแหน่เน่อ ศรัทธา มันตึงไปกำน้อยกำน้อย แต่ก่อนว่า โอ้ คนเฒ่าใส่แว่น บ่าเดี๋ยวนี้กั๋นไปไหนบ่ได้ใส่แว่น อ่านธรรมบ่ได้ อ่านหนังสือบ่ค่อยได้ ก็จบลงไปเนาะ ศรัทธา คติธรรม มาเล่าสู่จู้กั๋นฟัง ก็บอกประกาศหื้อหน่อยเนาะ ศรัทธา วันนี้เหมือนกั๋นกั๋นเนาะ ต๋ามว่ามา วันตี้ 1 เถิงวันตี้ 4 เดือนตุลาเนี่ยนะ ศรัทธา เปิ้นก็จะมีก๋านสอบนักธรรมชั้นตรี สอบธรรมสนามหลวง ทั่วประเทศไทยอะ เปิ้นจะสอบอยู่ 4 วันกั๋นนะเนาะ ศรัทธา ตี้อำเภอดอยหล่อนี่ก็ หลวงพ่อก็ไปตึงวัน แล้วก็ปาพระเณรตี้เปิ้นบวชใหม่ หรือว่าบ่ได้ธรรมตรีก็ไปสอบกั๋นเนี่ยกะ ตุ๊ลุงก็เฝ้าวัดนี่ สมัยตุ๊ลุงก่อนนั้นเนี่ย ปะโต้ สอบนักธรรมนี่นะ ศรัทธา ไปสอบตี้อันโฮงเฮียนธรรมสาธิตศึกษาหนองเจดีย์บ่เนาะ โอ้ พระเณรก่อนนักนะ ศรัทธา สอบตี้หั้นนี่ มัน ตี้สถานตี้มันบ่ปออะ ต้องไปขออาศัยห้องเฮียนของโฮงเฮียนวชิระป่าซางนะ มันอยู่ใก้กั๋นเนาะ ต้องไปอาศัยปู้นน่ะ แล้วก็ก่อนนั้นเปิ้นคิงเน่อ โธ่ เปิ้นบ่หื้อทุจริตอะ ตุ๊ลุง แต่ก่อนตี้เปิ้นสอบอันนักธรรมนี่นะ เปิ้นสอบอันวันค่ำอะเนาะ เมื่อหมายเถิงว่าไปเถิงภาคเจ๊า แล้วไปเถิงภาคบ่ายกะ เพราะว่าเปิ้นสอบ 2 วันน่ะนะ เมื่อก่อนน่ะ เปิ้นสอบ 2 วัน สอบเหมือนกั๋นหมดอะ นักธรรมชั้นตรีโทเอก แต่บ่าเดี่ยวนี้เปิ้นสอบอยู่ 4 วัน แล้วเอาภาคตอนบ่าย สอบ 4 วัน แล้วก็เอาก๋านนักธรรมชั้นตรีก่อนเน่อ เพราะว่าแต่เปิ้นสอบก๋างพรรษานี่ ตุ๊เจ้าเปิ้นมาบวชพรรษาก็มี ยามว่าพระนวกะนะ เปิ้นก็เอามาสอบไว้กะ แต่นักธรรมชั้นโทชั้นตรี ชั้นโทชั้นเอกนี่เปิ้นสอบเดือนยี่แฮม 2 ค่ำอะเนาะ หลิ้นปี๋ หลิ้นบอกไฟกั๋นแล้วก่อนนะ เมื่อก่อนนะ หลิ้นบอกไฟกั๋นแล้วก่อน แล้วก็ไปสอบแฮม 2 วันน่ะ แฮม 2 ค่ำเนาะ โอ้ แต่ก่อนตุ๊ลุงสอบนี่ นักธรรมชั้นตรีนี่ 2 ปี๋เองกะ บ่ผ่านอะ ปี๋แรกบ่ผ่านอะ เออ ไปแถมปี๋นึ่ง มันเพราะว่าเฮาบวชเฒ่า หนังสือโตสือบ่งามเนาะ เออ แล้วก็ สอบอันนักธรรมจั้นโทนั้น 2 ปี๋อะ ดู 4 ปี๋กั๋นนะ สอบสองจั้นเนี่ยนะ จั้นโท จั้นตรี จั้นโท สอบนักธรรมจั้นเอกนี่ จุนว่ามันจั่งได้สอบหลายอย่างขนาด มันได้ธรรมเอกครับ ดู ตุ๊ลุงเปิ้น ตุ๊ปอว่า จ๋างขี้ระเบิด เปิ้นสอบคันนี้ มันยากอะเนาะ ก็ฉะนั้นก็ทั่วประเทศไทย เมืองนอกตวยก็มีกั๋นเนาะ เพราะว่าเมืองนอกเปิ้นก็มีพระพุทธศาสนาตวย เปิ้นก็จะสอบกั๋นเนี่ยก่ะ สอบนักธรรม เปื้อวัดความฮู้ แล้วก็เป๋นก๋านตี้ว่าหื้อพระเณรได้ศึกษาเนาะ พุทธประวัติกา พระธรรมวินัยของสงฆ์กาเอี้ยนะ มันจะมีเป๋นวิชาวิชาไปเนาะ ศรัทธา ฉะนั้นก็ตางคณะพระสงฆ์เจ้าอาวาสเปิ้นก็จะไปเยี่ยมสนามสอบเอกอะ ไปหื้อก๋ำลังใจ๋พระเณรตี้เปิ้นสอบนี่นะ อันนี้ก็เป๋นวันตี้สองละ เปิ้นสอบ 4 วันเนาะ 1 2 3 4 ตุลาเนาะ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็จะได้ยอบยั้งหื้อกำกั๋นฮะเนาะ นั่งมาเมินก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี๋กำนึ่งก่อน ก็เดี๋ยวก็มาว่ากั๋นนำกำนะ จะฟังหมุนคืนไปไหนเต๊อะ เดี๋ยวมาเล่านิทานหื้อฟังเนาะ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่งนะ นั่งมึนล้ำไป เจ็บหลัง เจ็บแอว ก็ลุกมายกย้ายข่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ ก็มาอู้มาจ๋ากับศรัทธาป้อออกแม่ออกศรัทธาตังหลาย เวลาขณะนี้เป๋นเวลาตี 4 กับ 4 นาทีเน่อ 4 โมงกับ 4 นาทีแล้ว เวลามันโวยเนาะ ศรัทธาญาติโยม เผลอแป๊บเดียวนี่ก็ตุ๊ลุงอู้มาได้ชั่วโมงป๋ายหน่อยละเนาะ เหลือแถมชั่วโมงได้อดเนาะ เดี๋ยวก็ฟังรายก๋านตูนอื่นต่อไป สำหรับศรัทธาญาติโยมเนาะ เวลาเดี๋ยวนี้มันก็เตอก็ฝนตกพ่องสังพ่อง น้ำท่วมน้ำนอง เป๋นตี้อินดูเนาะ พายุหยังก็บัวลอยอะ มันกระหน่ำ บ่ตก มันไปกระหน่ำตางเวียดนาม บ่พอ ศรัทธา เฮาผ่อในคลิปในไลน์นะ เป๋นตี้อินดูปู้นน่ะ น้ำนอง น้ำห้วยน้ำนอง ท่วมบ้านท่วมจ้องเปิ้น ก็บ้านเฮาก็อ่วมเหมือนกั๋นเน่อ ทุกภาคกั๋นแล้วกั๋นหั้นเนาะ อีสานก็โดนหนักเน่อ เดี๋ยวนี้น้ำตางเหนือก็ไปหย่อตางใต้อะ เป๋นตี้อินดู เปิ้นปลูกข้าวปลูกนาก้ำหยังก็ท่วมไปนะ สำตี้ก็ท่วมแผวหอแผวเฮือนเนาะ อย่างตางอันแม่แจ่มเลยครับ เกยฮู้ว่าน้ำจะท่วมแม่แจ่มสักเตื้อ เดี๋ยวขึ้นมาท่วมไปหมดเลย เอี้ย ศรัทธาญาติโยมตังหลายเอ๋ยเนาะ ฝนมันตกหนักล้ำไป มันก็เอี้ย เกิดน้ำท่วม น้ำแม่ปิงนี่ ปะโต้ มันตึงลุ่นสปริงเวย์บ่เนาะ ตี้ฝายดอยน้อยนี่นะ เปิ้นก็เปิดประตู๋น้ำไปเอ๊ะกะ มันตกเลยก็เปิดเพลงกล่อมอกกล่อมใจ๋ เป๋นก๋ำลังใจ๋น้ำท่วมของสอนคีรีศรีประจวบ สำหรับเปิ้นน้ำท่วมน้ำนองเนาะ ขอเป๋นก๋ำลังใจ๋เน่อ เอา ต่อไปเอานี่มาว่าต๋ามกั๋นก่อนลุงเอ้ย สิ่งตี้บ่ได้นะ แปลว่าสิ่งที่มีไม่ได้ มีหยังพ่อง สี่อย่างวะ หนึ่ง รอยเท้าในอากาศย่อมไม่มี เนี่ยกะ ในอย่างตุ๊ลุงว่านั่นกะ ตุ๊เจ้า ตุ๊ลูกเปิ้นมาบอกหื้อแม่เปิ้น เปิ้นจะไปตางกรุงเทพฯ หยังกะเนาะ ตะขี่เครื่องบินไป ห่อข้าวเหยวะ ตางบนอากาศมันมีอากาศ มีหยังเอ๊ะเนาะ บนอากาศเนี่ยมันมีฮอยศรัทธา แต่บางทีนี่รถ เฮือบินนี่มันตกหลุมอากาศเหมือนกั๋นนะ เปิ้นว่านะ แล้วก็ในอันมันตกหลุมอากาศ แต่มันจะตกมานะ แต่มันจะคล้ายๆ กับรถเฮาตกคุกเองกะเนาะ ว่าตกคุกเองกะ รอยเท้าในอากาศย่อมไม่มี สอง เปิ้นว่าหื้อ สมณะภายนอกพระพุทธศาสนาย่อมไม่มี แต่ไปว่าเนี่ย เดี๋ยวนี้ ปะโต้ ศรัทธา เรื่องหยังเกี่ยวกับตุ๊เจ้าเนี่ย มันปลอมนักนะ ตุ๊เจ้าปลอมก็มีอะนะ ตุ๊เจ้าปลอมก็มีนะ ศรัทธาก็จะ เฮาก็ฟังหูไว้หูพ่อง บัดนี้นี่ตุ๊เจ้าเฮานี่อยู่ยากกั๋นเน่อ ศรัทธาเน่อ สิ่งหยังต่างๆ นี่ แต่ประเดประดังก็เข้ามาเนี่ย มันก็มีตี้ฮ้ายตี้ดี มันก็มีเหมือนอาจ๋ารย์พระครูเปิ้นเตสน์อะเนาะ ลำไยมาปุกนึ่งอะ มันก็มีปิ่วมีแมงพ่อง หาว่าขวางตึงปุกอะ มันก็ลำอยู่ดูหมู่นั้น มันเหลืองอ่อยต่อยดี มันดีก็ เฮาก็เอาตี้อัน มันแมง มันปิ่ว มันแมงออกหื้ออะกะนะ อ้าว แล้วก็สาม สังขารทั้งหลาย ตี้ว่า ตี้จื้อว่า เป๋นของไม่เที่ยงย่อมไม่มี เนี่ยมัน เป๋นของเที่ยงย่อมไม่มี สังขารทั้งหลายนี่ย่อมบ่เตี้ยงนะ มันคือมันแน่นอน มีก๋านเกิดแก่เจ็บต๋ายอย่างกั๋นเนาะ ศรัทธาเนาะ สี่ สุดท้าย ความหวัง ความหวั่นไหวของพระพุทธศาสนาทั้งหลายย่อมไม่มี นี่ ศรัทธาเนาะ อันนี้ก็เล่าสู่จู้กั๋นฟัง แล้วก็แถมอย่างนึ่งเนาะ เจ้านี่ติ๊กไว้แล้ว ติ๊กไว้แล้ว ถึงจะได้ ยามตะวันคล้อยเคลื่อน เห็นแสงเดือนคล้อยเคลื่อนเลื่อนมา สุขใจนักหนา ถึงเวลาเข้าวัดทำบุญ ทรัพย์สี่จ๋ำปวกนี่เป๋นสัง ทรัพย์สี่จ๋ำปวกนี่ก็คือ หนึ่ง สตรี เปิ้นจะมีรูปโสมลมพรรณนี่เป๋นทรัพย์เน่อ เนี่ย เป๋นทรัพย์ สอง บุรุษมีวิชาเป๋นทรัพย์นะ คือป้อจายเฮานะมีวิชา วิชาปัญญานี่เป๋นทรัพย์ สาม ภิกษุนะ ตุ๊เจ้าเฮานี่มีศีลเป๋นทรัพย์นะ ก็คือเป๋นทรัพย์ ทรัพย์ภายในเนี่ยนะ สี่ พระราชามีก๋ำลังนะ คือพละก๋ำลังเนี่ยเป๋นทรัพย์ อันนี้นะ อันนี้ก็บ่ต้องอธิบายเนาะ แหมกำนึ่ง แหมกำนึ่ง ซะละ อ้าว อันนี้แหมกำ อันนี้ได้ยินบ่อยๆ นะ วิธีเอาชนะสี่จ๋ำพวกนะ หนึ่ง พึงเอาชนะความโกรธด้วยความไม่โกรธเนี่ย เปิ้นโขดมา เฮาบ่โขดตอบไอ้นะ ตบมือข้างเดียวมันไม่ดังไอ้เนาะ สอง พึงชนะคนไม่ดีด้วยความดีเนี่ย เปิ้นบ่ดีนะ เฮาก็ชนะด้วยความดีเปิ้น ความดีเฮา แล้วก็สาม พึงชนะคนตระหนี่ด้วยการให้ เนี่ย คนตี้มันขี้จินะ คนขี้จิ ใผตึงถามหาดู คนมีเมตต๋าไปไหนตึงกั๋นเนี่ย จั่งว่านะ สี่ พึงชนะคนพูดเหลาะแหละด้วยการพูดจริง อันนี้ก็จบลงไปเนาะ เอาให้อีกก่อนเนาะ อันนี้นวโกวาทรวมธรรม เอามาเล่าสู่จู้กั๋นฟัง ต๋อนนี้ไปนี่จะเอานี่มาเล่านำกำเนาะ ศรัทธา มันเป๋นบ่าสัง ก็เล่าไปอะเนาะ ซำเตื้อเฮาก็เล่า ซำเตื้อก็เอาของครูบาอาจ๋ารย์พ่องก้ามาเล่าสู่จู้กั๋นฟัง พระคุณเจ้าตุ๊นนั้นตุ๊นนี้นะ แนวเปิ้นไปจะหื้อ เฮาก็มาเล่า มาเล่า ลืมพ่อง เตื้อก็ลืมพ่องเอ้ยเนาะ โดยเฉพาะก็ตางานตุ๊ลุง ซำเตื้อกั๋นพระอาจ๋ารย์เน้นหลักเปิ้นออกเอ้ยนะ ตุ๊ลุงก็จะฟังเปิ้น เปิ้นหลิ้นนิทานก้ำสังก้าแนวก็เป๋นต๋าตี้โมน เปิ้นเล่าเรื่องความหลังก้า ครั้งเก่าครั้งก่อน ตั๋วละครก้า คนตี้เปิ้นจัดรายก๋านก้านี่ อย่างจังซอก้า เอี้ย เปิ้นฮู้จักหมดอะ คณะหยังละครหยังก้านะ เฮาก็ลองฟัง พอฟังเปิ้นเล่า เฮาก็ฟังเป๋นตี้โมน ฉะนั้นนี่เปิ้น ข้อมูลเปิ้นแน่นนะ เปิ้นศึกษามาดีอะ ศรัทธา อย่างเพลงน่ะ ศรัทธา เปิ้นหลิ้นละครเพลงน่ะ แต่ตุ๊ลุงบ่ฮู้จักเอาเด้อเพลงนั่นน่ะนะ มันเก่านั่นเนาะ เปิ้นฮู้จักค้นคว้าได้น่ะ หมายความว่าอันนี้เป๋น มีสมอง มีวิชาเป๋นทรัพย์ไว้เนาะ มันจึงไหลมาเองนะ พระอาจ๋ารย์เน้นหลักนะ เปิ้นฮู้รายละเอียดหลายอย่างเนาะ ศรัทธา อย่างละครก่อนน่ะ เกศทิพย์ก้ำสังก้าเนี่ย เปิ้นมีละเอียดข้อมูลเปิ้นแน่นนะ ข้อมูลเปิ้นแน่น อย่างว่าละครก้า แม่จันสม สายธารา เทพธารา ปัญญามานะ อุดม แล้วก็ น่ะ หลายนะ อันบุญมี รัตนคำแปง อุดมรังสี อ่ะ ดู เปิ้นฮู้หมดอะ ศรัทธา ตั๋วละครก้ำสังก้า แม่ป้าบัวคำ เลไลชัยวงศ์เขาอะ ลุงหนานโหะเขาก็ สว่างสิงหาไกรราชเขาอะ ดู โอ้ นั่นแล้วก็เชี่ยวชาญ เนี่ย เปิ้นฮู้ข้อมูล ศรัทธาญาติโยม ก่อนตุ๊ลุงก็ฮู้อะ ขี้ลืมไป โอ้ ก่อนนี่ก็ฟังแต๊ๆ ซอก้า แม่ครูแสงเอ่ยเขาเนี่ยนะ คณะดาวรุ่งก้า แล้วก็คณะปอคำพายเมืองน่านก้าน่ะ ยา เนี่ยก้าบ่อน้ำ ฟังแล้ว โอ้ ก่อนนี่เปิ้นโมนกั๋นนะ ศรัทธาญาติโยมเนาะ มันจะมีเนี่ย ก่อน AM จะ FM แหละโธ่ นะ เปิ้นก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ก็มาเล่าขานกั๋นไปเนาะ ตกยุคใผยุคมัน แต่ก่อนนะ อู้ย กั๋นใผได้ส่งจดหมายไปนะ ขอฟังเพลงเพื่อนพี่น้องชาวบ้านน่ะ ธรณีนี่หรือนะ เปิ้นตอบปัญหา ตอบจดหมายนะ จะว่าไปวันนี้ก็ได้แล้ว มันจะดู 2-3 วันถึงจะได้ยินนะ ส่งสแตมป์กั๋นไปนี่นะ กั๋นเปิ้นตอบปัญหา ตอบรับจดหมายก็ใจ๋ดีกั๋นนี่นะ โมนกั๋นน่ะ แหมเดี๋ยวนี้ยกหูกำเดียวก็เถิงเลยเนาะ ศรัทธาเนาะ เนาะ ก่อนจะฟังธรรมะก็มีใผ ก่อนก็ท่านอาจารย์ หลวงพ่อบุญตันเขาก้านี่ หลวงป้อสุรพลกิตติกาเขาก้าเนี่ย อาจ๋ารย์เจ้าคุณมหาทรัพย์เขาเนี่ยนะ แล้วก็อาจ๋ารย์มหากมลเขานี่กะเนาะ ตุ๊ลุงก็ฟังตั้งแต่สมัยละอ่อนนะเนาะ เอาละ อู้กั๋นไปนักก็ยาวไป ตุ๊ลุงจะเล่านิทานกั๋นเน่อ นิทานชาดก อันนี้ก็มีเรื่องว่า พระภิกษุหลายองค์ นี่ ตุ๊เจ้าหลายตุ๋นน่ะ ฝนถ้าจะอ่อยเน่อ เดี๋ยวนี้นะ ตุ๊ลุงตากผ้ามา ใช่ไหมเด้อ เนาะ ตากผ้ามาหันพื้น เจ้าก็ลืมไปกู้ ใช่ไหมเด้อ มันก็ตากกำๆ มันก็ซักกำๆ ก็ได้ อ้าว ดำเนินความต๋ามคัมภีร์พระธรรมมาว่า นะ ในกาลนั้นมีโจร นะ มีโจรกระจายกั๋นออกต๋ามสถานตี้ต่างๆ เนี่ย โจรนี่กระจายกั๋นอยู่ต๋ามสถานตี้ต่างๆ เมื่อตกลงกั๋นแล้วว่าโจร 500 900 กั๋นเน่อ อันนี้โจร 900 คืนวันนึ่งเน่อ พวกโจรตังหลายก็ปากั๋นขุดส่องเข้าไปในบ้านของอุบาสิกาเนี่ย อุบาสิกาเนี่ยเปิ้นเป๋นเศรษฐีนีโด เปิ้นเป๋นคนร่ำคนรวย แล้วก็มีลูกน้องป้องปายเอกอะ มีนางตาสีตาสา ตาข้าใจ๊บริวาร ก็ปอดีก็โจรก็ขุดอุโมงค์เข้าไป เปื้อว่าจะไปจะหื้อ ขุดอุโมงค์ปฏิบัติอุบาสิกา แต่เฮือนนั้นก็ล้อมรอบไปหลายอย่างเน่อ เปิ้นก็กั๋นเปื้อนั้นน่ะ เฮือนของอุบาสิกาก็ล้อมรอบไปด้วยก๋ำแปงเจ็ดแจ้น ศรัทธา ก๋ำแปงเจ็ดแจ้น ประกอบไปด้วยซุ้มประตู๋แถมเจ็ดประตู๋ดู แล้วก็มัดสุนัขไว้นะ คืออัน เอาหมาเฝ้าไว้ ตี้ประตู๋ต่างๆ นั้นแถม เปื้อฮักษาทรัพย์สินของอุบาสิกาไว้นะ ส่วนในตี้น้ำตกชายคา ในชายคาในอันตี้ขุด เป๋นคูนั่นนะ เป๋นคูคลองนั่นน่ะ คือว่าเปิ้นขุดไว้หื้อไปมา ไผมาอีกอะ แล้วก็ทำหื้ออันเต็มไปด้วยดีบุก ดู ดีบุกนี่แข็งนะศรัทธา เมื่อแสงแดดสาดส่องถูกในเวลากลางคืน ในเวลากลางวันเนี่ยมันจะอ่อนนะ เวลากลางคืนนี่ดีบุกนั้นมันจะปรากฏแข็งว่ะนะ มันจากกลางวันนี่มันจะเป๋นของเหลว มันจะอ่อน แต่กลางคืนนี่แข็ง มันจะแข็ง แข็งขนาดเน่อ ดีบุกน่ะนะ ในระหว่างคูก็ฝังกระจับเหล็กใหญ่ๆ ลงไว้ กระจับเหล็ก ปิดจะได้หมดเนาะ ฝังกระจับเหล็กใหญ่ๆ ลงเอาไว้ตี้ปื้นตี้นั้น ติดต่อกั๋นไปนะ ติดต่อๆ กั๋นไปนะ โดยเหตุว่าพวกโจรจึงบ่สามารถตี้จะเข้าไปลักเอาของในเฮือนของอุบาสิกานั้นได้ โด เนี่ย แต่ในคืนนั้นนี่ ศรัทธาญาติโยมตังหลาย เจ้าหอเจ้าเฮือนบ่อยู่นี่เนาะ คือคืน มีหั้นคืนนึ่ง เปิ้นเตสน์น้ำเตสน์ธรรมกั๋นตี้วัด เปิ้นตั้งธรรมโลง บ่ใจ้ก่ะ ว่าไปอันใด เปิ้นจะไปฟังธรรมตี้วัดว่ะนะ อุบาสิกานั้นก็จะไปฟังธรรมตี้วัด แต่หัวค่ำก็ไปละนะ ไปแต่หัวค่ำ ป่อยหื้อนางทาสีก็คือคนฮับใจ๊ เฝ้าบ้านเฝ้าจองไว้เพียงลำพังเน่อว่ะนะ ปุตโตก็ปา โจรก็อันถูกล็อกปอดีก่ะ เข้าล็อกปอดีนะ โจรก็ได้โอกาสก่ะ ฮู้ว่านางอุบาสิกานั้นอยู่น่ะ ไปฟังธรรมน่ะ มาฟังธรรม กิ๋นพริกดำกับข้าวหั้นก่ะ โจรว่า เดี๋ยวก่อนนะ เดี๋ยวก็โทรมาเน่อ ศรัทธา อ้าว เถิงไหนอ่ะ พอดีก็นางอุบาสิกาเปิ้นไปฟังเตสน์นะ โจรก็จึงแบ่งกั๋นออกเป๋นสองกลุ่มอะนะ โจรแบ่งกลุ่มกั๋นแล้ว กลุ่มเป๋นสองกลุ่ม กลุ่มตี้นึ่งก็มีหัวหน้าโจร หัวหน้าโจรก็ ซึ่งเป๋นประธานเนาะ หื้อไปเฝ้านางอุบาสิกาไว้ เนี่ย โจรไปเฝ้าตี้วัดว่ะ ไปเฝ้าก็เวลามันปิ๊กมาก็น่าจะได้ฮู้ไอ้ก่ะ โจร อันหัวหน้าโจรกับพวกไปเฝ้าตี้วัด เฝ้านางอุบาสิกาไว้ ถ้าอุบาสิกาฮู้เข้าแล้วก็จะกลับมาบ้านนะ กันว่าใผมารายงานว่าโจรก่ำลังป่วนบ้านเน่อ นางอุบาสิกานั้นฮู้ ก็มันก็จะฟ้าวมาบ้าน แล้วเฮาก็จะฆ่ามันต๋อนนั้นว่ะ ดู โจรมันกึ๊ดอี้กั๋นโลนะ ทีนี้ก็มีอันแต๊ก่ะ อุบาสิกาไปฟังธรรมอยู่วัดเนาะ แล้วก็เดี๋ยวก่อนโจรแหมกลุ่มนึ่ง แหมกลุ่มนึ่งก็ปากั๋นไป รองหัวหน้าโจรโด ปารองหัวหน้าโจร รองประธานเนี่ย เป๋นประธานในก๋านว่าปากั๋นไปขุดอุโมงค์แต๊ก่ะ ไปขุดไปหาบ้านนางอุบาสิกา แล้วก็ขุดไปทะลุแต๊นะ เพราะว่ามันมีใผเฝ้า นางตาสีมันมีคนเดียวอะ แล้วก็ได้สมบัติออกมาหลายอย่างเนาะ ทุกชนิดมีหั้นหมด ทรัพย์สมบัติของนางเศรษฐินี คือนางอุบาสิกา ตกลงกั๋นแล้วก็กลุ่มนั้นก็ต่างคนก็ต่างทำงานของตน พวกโจ๋รก็ขุด เริ่มขุดไปเถิงเวลา 1 ทุ่มอะนะ พอดีไปปะแล้ว ไปปะอันแก้วแหวนแสนสิ่งของนางอุบาสิกา จ๋นว่าขุดอุโมงค์ทะลุไปแล้ว ห้องสมบัตินี่มีสัปปะ พวกโจ๋รนั้นก็บ่รอจ๊าเนาะ จิคบเพลิงหื้อมันได้หันถี่อะเนาะ โอ้ย เหลิงหะเหลิงหำนะ เงินคำกำแก้ว มีหั้นสมบัติ อันนี้มันคลังสมบัติของนางอุบาสิกาแล้วเนี่ย ปากั๋นเนาะ เมื่อหันแล้วก็ปากั๋นขนเอากหาปณะ กหาปณะนี่เป๋นเงินดอก เป๋นสตางค์นะ กหาปณะนี่ขนเอากหาปณะไปก่อน ออกมาเหมือนขนเอาอันน้ำออกจากบ่ออะนะ ขนเอากหาปณะเหมือนกับขนเอาน้ำออกจากบ่อ นางทาสีคนใจ๊ เมื่อหันเหตุก๋ารณ์นั้นก็ไปบอกหื้อเจ้านายเนาะ ไปบอกหื้ออัน แม่นาย แม่นาย บ่าเดี่ยวนี้นะ โจ๋รมาลักเอากหาปณะแม่นายไปหมดเอ๊ะ เนี่ยนะ โจ๋รมาลักเอาเงินนั่นน่ะ อุบาสิกานั้นก็ตอบว่า เออ จงเอาขนไปหมดเต๊อะ จงเอาขนไปหมดเต๊อะว่า เฮาตึงบ่ยุ่งกับ เฮาตึงบ่ยุ่งหยังได้แล้ว เธอจะมายุ่งกับฉันเลย ฉันก่ำลังฟังธรรมอยู่ ฉันก่ำลังฟังธรรมแห่งบุตรของเราอยู่ เนี่ยนะ ครั้งตี้สอง ญาติโยมตังหลาย นางทาสีนั้นก็ไปรายงานแถม ไปบอกหื้อนางว่า แม่นาย แม่นาย บ่าเดี่ยวนี้โจ๋รก่ำลังขนเอาทองออกไปหมดแล้ว เนี่ยนะ เดี๋ยวก็โทรมาเน่อ อันโจ๋รก่ำลังขนเอาทองไปหมดแล้วนะ นางอุบาสิกาได้ยินครั้งตี้สองเนาะ เจ้าเงิน เจ้ากหาปณะก็คือเงิน เดี๋ยวนี้เอาทองไปนำแล้ว นางทาสีบอกไว้อย่างนั้นเนาะ ก็นางก็ว่า อย่ามายุ่งกับฉันนะ กลับไป กลับไปวะ ใผจะเอาหยังไปก็จ่างเต๊อะ อย่ามายุ่งกับฉัน นางจงกลับไปบ้าน กลับไปบ้าน ไปเฝ้าบ้าน เอ้ย วะ แล้วครั้งตี้สาม นางทาสีก็กลับมาบอกแถมรอบตี้สามนะ ว่าก็ถูกนางอันอุบาสิกาว่าแถมนะ แต่เหมือนครั้งต้นนะ เธอก็อย่ามายุ่งกับฉันอีกเลย เอ้ย วะ นะ หมายความว่าบ่มายุ่ง ก่ำลังฟังธรรมอยู่เนี่ยนะ ถึงแม้ว่าโจ๋รจะยกเอาเฮือนของข้าไปตึงหลังนั้นก็จ่างมันเต๊อะวะ ฉันบ่เกี่ยว ดู เพราะฉันก่ำลังฟังธรรม ธรรมบรรยายคาถาแห่งบุตรของเฮาอยู่ เอ้ย วะ ดู ขนาดฟังธรรมนะ ศรัทธา จิตใจ๋ฟังธรรมปู้นนะ เปิ้นลักเข้าลักของย่อมปิ๊นโหงตวยนะเนาะ เอาปิ๊นเฮาก็ปะโถ มันไปฟังธรรมเนาะ ก๋านแสดงธรรมของพระผู้เป๋นบุตรของนางอุบาสิกาจบลงไป ก็เมื่อรุ่งสว่าง รุ่งสางของวัน ตี๋นฟ้ายกปอดีนะ นางอุบาสิกาก่ำลังจะลุกขึ้น ก่ำลังจะลุกขึ้น แล้วก็จะก้าวขาเดินออกจากธรรมศาลานะ ก่ำลังจะปิ๊กบ้านนี่กั๋นเนาะ ปอดีหัวหน้าโจ๋รก็เปิดเผยตั๋วจริงเลย เข้ามาก็ก้มกราบแทบเท้าของนางแล้วกล่าวว่า ขอพระแม่เจ้าจุ่งได้อภัยหื้อพวกข้าพเจ้าซึ่งเป๋นโจ๋รโดยเถิดวะ ขอพระแม่เจ้าจุ่งอภัยหื้อพวกข้าซึ่งเป๋นโจ๋รโดยเถิดวะ ของตี้พวกข้าลักของพระแม่เจ้ามานั้นมีทอง มีกหาปณะ มีข้าวเงินคำกำแก้ว มีหลายอย่าง พวกเหล่าโจ๋รก็บ่สามารถนำไปได้เน่อนะ นำออกไปได้ นำไปออกไปตางใดก็เหมือนกับแผ่นดินจะถล่มวะดู ขนาดได้เงินได้คำมาแล้วนะ ประธานก็คือรองหัวหน้าโจ๋รเนี่ยก็ปาลูกน้องดูขุดดู แล้วหัวหน้าโจ๋รนี่มาเฝ้าอัน เฝ้าอยู่ตี้วัดเปื้อกะ เฝ้านางอุบาสิกา ปรากฏว่าเอาเงินคำกำแก้วกหาปณะก็ดี แก้วแหวนแสนสิ่งก็เหมือนกับแผ่นดินจะถล่ม เหมือนกับฟ้าจะผ่าวะดู เอ๊ะ เฮาใค่มีทุกบ้านทุกจองเป๋นอย่างอี้เนาะ กันใผมีข้าวของเงินคำไว้นะ ใผลักไปขโมยไป เอาไปบ่ได้สักคนนะ แผ่นดินจะไหว แผ่นดินจะสรุปไว้นะเนาะ ฟ้าจะแพร่จะผายนะ เหมือนกั๋นหมดนี่บ่นะ มีขโมยอะเนาะนะ มีใผตะลักเข้าไปอ่ะ ฉะนั้นกรรมตี้พวกข้าตังหลายเน่อ ซึ่งเป๋นโจ๋รเนี่ย โอ้ย ได้กระทำกับพระแม่เจ้านะ ขอพระแม่เจ้าจุ่งอภัยเต๊อะ ว่านะ ขออภัยข้าพเจ้าตังหลายเต๊อะ ข้าพเจ้านี่เป๋นหัวหน้าโจ๋รนะ ไอ้นะ นางอุบาสิกาก็ว่ากรรมใด เปิ้นว่ากรรมใดตี้พวกเจ้าได้กระทำในตางอันเป๋นอกุศล เฮาอภัยหื้อหมดเส้ง แน่ นางอภัยหมดอะ หลังจากว่านางอภัยหื้อกับโจ๋รตังหลายหมดแล้ว ต่อมาโจ๋รตังหมด 900 โจ๋ร 900 คน ปากั๋นว่าต้องก๋านตี้จะบวชว่ะ อยากจะจ้วย เปิ้นว่าอยากจะหื้อแม่จ้วยได้พ่องก่อเนี่ย ก็จะจ้วยหยังอ่ะ ก็พวกข้าเขาตังหลายเนี่ยจะบวชอ่ะ ขอเป๋นเจ้าภาพก่อน กึ๊ดเอาลายนี้เถาะหมอ พวกข้าพเจ้าตังหลายจะบวชนะ จะล้างบาปในนะ หันบาปมันบาปหนาบาปนักก็ขอเถาะ ขอบวชละ แต่บวชก็บวชได้นะ แต่มันมีเจ้าภาพอ่ะ นี่นะ ต้องก๋านสมบัติอย่างใดก็ต๋ามเต๊อะนะ พวกข้าตังหลายตึง 900 นี่นะ จะบวชบ่นะ มีความประสงค์จะออกบวช ขอพระแม่เจ้าจุ่งได้เป๋นเจ้าภาพ บวชหื้อกับผมตังหลายตวยเต๊อะ ว่านะ นางอุบาสิกาผู้มีศรัทธาในพระพุทธศาสนา จึงตกลงโอเค นี่ ตกลงว่า อ่ะ เป๋นอย่างนั้นอ่ะ อันนี้แม่จะเป๋นเจ้าภาพบวชหื้อเน่อ จะมีบาตร มีสบงจีวร หยังครบหมดอ่ะ จะมีซอ ซอเมากั๋น สมัยนั้นจะมีซอเนาะ จะหื้อเปิ้นมาฮ้องขวัญ เฮขวัญนี่กั๋นเนาะ นำโจ๋รเหล่านั้นเข้าไปสู่สำนักพระอุปัชฌาย์นะ โกนผมโกนคิ้ว นุ่งเหลืองห่มเหลืองกั๋นหมด ตั้งอยู่ในข้อวัตรปฏิบัติ ฮักษาพระธรรมวินัย เนี่ย บ่เกียจคร้านในก๋านนั่งสมาธิภาวนาเน่อ โจ๋รตังหลายนะ ตี้เป๋นตุ๊เจ้าโจ๋รน่ะนะ แต่เปิ้นเป๋น มีโจ๋รละนะ วันพระภิกษุเหล่านั้นนะ วันพระภิกษุเหล่านั้น เฮนพระกรรมฐานน่ะ เฮนกรรมฐานจากพระอุปัชฌาย์ แล้วก็ขึ้นไปสู่ภูเขาแห่งหนึ่ง ต่างองค์ก็ทำธุรกิจ คือนั่งสมาธิภาวนากั๋นนะ นั่งสมาธิภาวนา ครั้งนั้นพระบรมศาสดาก็ทรงข่ายพยานหันเนาะ เปิ้นก็เล็งหันโดยฌาน หันว่าพระภิกษุเหล่านั้นเนี่ยมีอุปนิสัยจะสำเร็จมรรคผลเน่อนะ แม้พระภิกษุเหล่านั้นจะอยู่ไก๋เถิง 120 โยชน์ว่าดู ห่างไก๋จากพระพุทธเจ้า 120 โยชน์นะ พระองค์ก็ยังแผ่รัศมีไปเถิงอยู่ แผ่รัศมีเหมือนดั่งว่าไปนั่งอยู่ตรงหน้าพระภิกษุตังหลายเหล่านั้นนะ พระพุทธองค์ก็เลยทรงเตสนาโปรดพระภิกษุเหล่านั้นว่า พวกเธอจุ่งใจ๊ขันติ จุ่งใจ๊ขันติวีรธรรมเน่อ หื้อนั่งตรงดำรงสติหื้อตั้งมั่น บังคับจิตใจ๋หื้ออยู่ในอำนาจเน่อ หื้อเป๋นปกติ ไปฟุ้งซ่าน อย่าฟุ้งซ่านแส่ไปหาตางตี้ผิด แล้วใจ๊ปัญญาพิจารณาสังขาร อันเป๋นของตี้บ่เตี้ยงแต๊แน่นอน มีก๋านเกิดขึ้นตั้งอยู่และดับไป หื้อฮู้ยิ่งหันจริง หื้อฮู้ยิ่งหันจริงในสังขารนั้น แล้วถ้าพวกเธอทำได้ดังนี้ จิตของพวกเธอก็จะหลุดป๊นจากอาสวะกิเลส เว้นจากอาสวะกิเลสตัณหาได้ทั้งปวง เมื่อจบพระธรรมเตสนาแล้ว ปรากฏว่าพระภิกษุเหล่านั้นเนี่ย ทั้งหมดได้เป๋นบรรลุเป๋นพระอรหันตาหมด ศรัทธาญาติโยมตังหลาย จบเรื่องภิกษุหลายองค์เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้เนี่ย มันเขียนมาอี้ตุ๊ลุงเอาไว้นะ จบ ศรัทธาญาติโยมตังหลาย อันนี้จื้อเรื่องว่าพระภิกษุหลายองค์นะ โดยว่าเป๋นโจ๋รหมดอะนะ ผลสุดท้าย ศรัทธาญาติโยม ก็ได้มาเป๋นสาธุเจ้า ได้เป๋นตุ๊เจ้านะ คือว่าโดยบารมีของพระแม่ อันนางอุบาสิกานะ ตี้เปิ้นบ่เอาเรื่องเอาราวหยัง บ่ตุ๊กข์บ่ฮ้อนหยัง ใผจะเอาหยังไปก็ต๋าม เปิ้นบ่มีความ เสียดายนะ เอาไปเต๊อะ ไปจะเอาขุดเอาบ้านไปตึงหลังนั้นก็เอาไปเต๊อะว่ะนะ แต่ว่าเปิ้นถ้าฮู้ของเปิ้นกั๋นเนาะ ของดีเปิ้นมีกั๋นเนาะ ปรากฏว่าโจรตังหลายได้ข้าวได้ของ ได้กหาปณะ ได้ทองไป กองออกจากประตู๋เมืองประตู๋บ้านเปิ้นไปนี่ ปุดโธ่ แผ่นดินอย่างจะถล่มว่ะ แล้วก็ฟ้าก็จะแพะจะผ่าว่ะเนี่ย มันมีเยิงนะ ศรัทธาเนาะ จะผีดีเปิ้นสัก นี่กะ โอ้ กั๋นอย่างตุ๊ลุงว่าน่ะ กั๋นอย่างอันนี้กู้บ้านกู้จองเนี่ย โอ้ ใผจะไปไหนก็ไปเต๊อะนะ ใผจะลักหยังไปก็ไปบ่ได้นี่ ขโมยขโจรก็ทำมีอะเนาะ เออ เนี่ยมันเป๋นอย่างอี้นะ ศรัทธาญาติโยมตังหลาย ก็จบลงไป เอาเนียมกำเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ต้านตังหลายก็ฟังกั๋นไป ตุ๊ลุงก็เสาะสรรหาตี้มัน ตี้เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาเนาะ คนเฮานี่ก็คือว่า ก็อยู่กับเอี้ยเนาะ อยู่กับก๋านฟังเตสน์ฟังธรรม ก๋านฟังบรรยาย ตุ๊เจ้าก็หลากหลายตุ๋นเอี้ยนะ มันก็บ่เหมือนกั๋น ตุ๊ลุงก็มาในหน้าตี้ของตุ๊ลุง จำเตอก็เอาธรรมมาเตสน์พ่อง เอานิทานธรรมชาดกมาพ่อง เอาค่าวหาม เออ ลืมค่าวหาม เออ อันนี้มันแล้วน่ะ แต่ลืมไปหอน แต่ก็ถือว่ามันเตียนนะครับ เดี๋ยวมันเตียนละ อันมีนิทาน นิทานนำเรื่องกบกิ๋นเดิน เกยเอาเล่าแล้วกั๋นเนาะ กบกิ๋นเดินก่อนนี่ ปุดโธ่ ก่อนนี่มีแต่นะ อย่าปิดละอ่อนนะ เปิ้นตี๋ปิดตี๋หยังกั๋นนะ โอ้ ใส่ระฆังตังวัดก้านี่ ปุดโธ่ เดิน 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 เดินกั๋นเน่อ เปิ้นว่าเปิ้นจ่วยว่ะ จ่วยหื้อมันคายว่ะ เออ แม่ตุ๊ลุงก็บอกว่า ไปตบหลังควายหั้นนี่นะ หื้อลูกมันแผ่ว่ะ ตุ๊ลุงก็ไปตบควายจุบ่ตื่นอะ เพราะว่าก่อนนี่เปิ้นจะมีอย่างอันแต่เนี่ย เดี๋ยวนี้เปิ้นถือว่าอย่างเก่าไปแล้วเด้ เป๋นธรรมดาไปแล้ว กบกิ๋นตะวันกา กบกิ๋นเดินกา เป๋นธรรมดาไป จันทรุปราคากา เนาะ ก่อนน่ะกบกิ๋นเดิน ปี้กับน้องนั่นน่ะ มันผิดกั๋นเนาะ เอานี่มาว่าแถมสักกำเน่อ ศรัทธาญาติโยมเน่อ อันนี้ใผส่งมาเนี่ย เออ อันนี้ก็เป๋นค่าวหามเนี่ย คำกลอน กลอนพระราชทานของสมเด็จพระเทพรัตนราชสุดาเกิดนานี่นะ อายุมากอย่าคิดมากให้มากเรื่อง ไปกึ๊ดหนักนะหลวงเน่อ คิดให้เปลืองเวลายิ่งมีน้อย เวลาเฮาหน้อยไป นับถอยหลังแล้วนะ เดี๋ยวนี้ตุ๊ลุงนะ เออ ตุ๊ลุงได้มันนับตัวแล้วเนาะ หนุ่มอยู่นี่ หนุ่มน้อยกะ อายุมากต้องร่าเริง อย่าเหม่อลอย ไปเหม่อลอยนะหลวงเน่อ ต้องหมั่นคอยปล่อยวางบ้างจะดี ปล่อยวางเน่อ ปล่อยวางเน่อ เอ๊ะ อันลูกหลานมานี่ว่าสั่งสอนเอากำ จะมาเต๊อะนะ มันยุคใผยุคมัน ยุคเขาก็อั้นน่ะนะ แหมหน่อยมันป่นขอดมันได้ดีเองหลวงเอ๋ยนะ ไปว่าเขาก็ว่าเขาเดือด เขาจังเขาแหมได้ จะมาเต๊อะเน่อ ไปแอ่วก็มุดจักปิ๊กจักปอม แล้วก็กุมหน้าอยู่หั่นน่ะไอ้นะ หลิ้นกะเกม มันถึงไปอั้นถึงบ้านถึงเมืองแหละ ต้องหมั่นคอยปล่อยวางบ้างจะดี นี่ อายุมากต้องคิดบวกอยู่เสมอ คงได้เจอความสงบ ความสุขสี อายุมากไม่ต้องหวังความมั่งมี เป็นเศรษฐีดีไม่ดีจะตายไว เออ มันมีฟุกละเนี่ย อาจ๋ารย์พระครูสุเมธเปิ้นตึงว่าเป๋นบ่อยๆ นะ มันตึงมีฟุกละนะ มีฟุกอะนะ อยู่ต๋ามบุญนะหลวงเน่อ อายุมากมีเมตตาเป็นที่ตั้ง นี่ อยู่ยืนยั้งให้ผู้คนได้กราบไหว้ นี่ อายุมากถูกเบื่อบ้างไม่เป็นไร ถึงยังไงเขาก็เบื่อ เขาเบื่อได้ก็ไม่กี่ปี ไม่กี่ปีเอาไปแล้วเนาะ อายุมากอยากอะไรหากินได้ ใผอยากหยังก็กิ๋นนะหลวงเนาะ นะ ใผอยากกิ๋นให้ถอกก็อดเอาเกิน มันแปง 350 กว่าบาท ดู แม่อาลีว่านะ 350 กว่า ดู แต่เปิ้นเอาตานไปหื้อป้อหื้อแม่ไปละ กิ๋น อายุมากอยากอะไรหากินได้ กิ๋นได้ถอกก็กิ๋นนะเน่อ อยากกิ๋นไป ดื่มกิ๋นไปกับเพื่อนๆ ให้สุขี ร้องเพลงบ้าง เต้นรำบ้าง เพลิดเพลินดี ซุบชีวี ให้สดใสวัยชรา นี่ จบแล้วศรัทธาญาติโยมตังหลาย นี่ ขอบคุณ จบไปเนาะศรัทธา ขอบคุณเน่อตี้เปิ้นส่งมา อ้าว จบลงไปสำหรับคำกลอนของพระเทพเนาะ สมเด็จพระเทพกั๋นนะเนี่ย เมื่อจบลงไปแล้วก็มีนี่แถมหน่อยนึ่งเน่อ ศรัทธาญาติโยมตังหลาย เนี่ย ตุ๊ลุงตึงก้อนไก้เอามาเตื้อๆ นะ ก้อนไก้เอา อันนี้เป๋นกำหลิ้นกำโหนก้าเนี่ย นานาสาระสัปปะเริงเข่า ของอาจ๋ารย์พระครูพิสุทธิ์ธรรมสุนทร ตุ๊ลุงธรรมวัดบ้านใหม่กระหม่อมทองน่ะ เปิ้นก็สรรหาเขียน เปิ้นแต่งออกจากจิตจากใจ๋เปิ้นนะ ตึงหลิ้มเนี่ยนะ ศรัทธา กำกลอนก็มี ค่าวฮ่ำก็มี เปิ้นมอบหมายถวายตุ๊ลุง เมินละ เมื่อเข้ากรรม วัดเปิ้นนะ นะ นานาสาระสัปปะเริงเข่า เปิ้นว่าเข้านึ่งสุกใหม่ๆ นี่เข้าอุ่นโลนะ เพลงเสือเข้าอุ่นก็มีนะ เออ ก็เข้าสุกอุ่นๆ นี่นะ ศรัทธา เฮาปั่นแน่นๆ นี่นะ ปั่นแน่นๆ เฮาเคี้ยวนี่นะ ลำโล เออ ก็มีก๋วยทอดนี่มันสมอเลย มันต้องถามว่าเข้าง่ายนะ เข้าอุ่นเน่อ ศรัทธา กั๋นเข้าเย็นนี่มากิ๋นบ่ใค่ลำ เข้าแข็งแค่หน่อยนะ ลาบขมจะใดก็ต๋าม แล้วก็เข้ามันแข็งนี่มันตึงบ่ลำนะ อ้าว ต๋ำหื้อมันเป๋นปุ่น เป๋นฝุ่นนะ คือเข้าแป้ง เนี่ย เข้าแป้ง แป้งเหล้านะ ย้ำใจ๋ก้า เข้าแป้ง ตากแห้งๆ นั่นก็คือเข้าเย็น เข้าผอด เนี่ย ก่อนนี้เปิ้นว่าเข้าผอด กำยองเปิ้นว่าเข้าผอด โอ้ เข้าเย็นนี่นะ เข้าผอด เนี่ย แล้วก็โมงก็คือข้อง เนี่ย นะ อี่นางเนี่ยมาเป๋นลูกใป๊ของคุณยองกั๋นเนาะ แม่โผเปิ้นว่า อัน แม่หนานเอ้ย อัน ป๋าอยู่ในโมงอะเน่อ ก็เดี๋ยวก็เอาอันแก๋งเข้าไป เอ๊ะ อี่แม่ว่าโมงมันมีไหนอะ บ่ฮู้จักโมงอะ โมงก็คือข้องอะนะ ข้องตี้เปิ้นใส่ป๋าเนี่ย ซะ มันว่าเหมือนกั๋นลูกนะ เออ แถมกำนึ่งซะเนี่ย อัน กำนึ่งยังลืม มันว่าเหมือนกั๋นนะ เข้าผอดนี่ก็คือเข้าเย็นนั่นนะ โมงเนี่ย อ้าว เพราะว่าจ๋าวจืนทอดนะ คือเข้าแต๋น นี่ เข้าแต๋นเนี่ยนะ ศรัทธา เข้าแคบเข้าแต๋นนะ โอ้ย มาฟังอาจ๋ารย์เน้นหลักเปิ้นเล่าก่อนใก้ปี๋ใหม่ เป๋นดีหมดเนาะ ก่อนนี่เป๋นเข้าแคบเข้าแต๋นนี่ เปิ้นมีเป๋นกลุ่มโล เปิ้นมีเป๋นเจ้า เป๋นเจ้า ห้าเฮือน หกเฮือน เอามาเข้าไอ้ตี เอาไว้ปื้นเก๊าซ้ำซาก้า เอาไฟเอาโลมาสุม แล้วปะโถ อัน ผ้าตี้มันเปิ้นเอาอันแฮดกับปากหม้อนั่นก็วาบ ก็วาบละ กำไหนเปิ้นเอาห้าแผ่นก้าเนาะ เฮานี่ถ้ากิ๋นก็แคบ อันนั้น เข้าแคบลุน่ะ เข้าแคบเข้าแต๋น เปิ้นเอาคาดูขะแหนไปนี่ เอาไปใส่คานี่ แล้วก็ไปตากเนี่ย จ๋าวจืนนี่ก็คือเข้าแต๋น แล้วก็เข้าไฟแอนเนาะ ไฟแอน แอนไฟนั่นคือเข้าโคบอะ เข้าโคบ เข้าแคบอะ เข้าโคบ เข้าแคบ อันก่อนนี่ต๋ายปัญหาน่ะ มันยังใหญ่แล้วเปิ้นว่าในโลกเนี่ย เข้าโคบเนี่ย มันเสียงหาเด้อ ใผตึงบ่ได้ตอบ เข้าโคบ เข้าโคบนี่ก็ลำนะซะนะ เมื่อก่อนนี่ โอ้ย มันนี่มี เนี่ยเนาะ เดี๋ยวนี้เฮาไปผ่อแล้ว กั๋นว่ารถติดไฟแดงอย่างเงี้ย เราเนาะ ตางในเมืองไว้นะ รถติดไฟแดงเนี่ย เปิ้นมาขายนะ เข้าโคบนะ ขายนมป๋องหยังป๋องไอ้น่ะ เปิ้นได้มีขายเนาะ เข้าโคบ แล้วก็บางแผ่นแปบ นั่นก็คือเข้าเก็บ มันบางแผ่นแปบนี่เข้าเก็บ เข้าเก็บก่อนนี่เปิ้นได้มีปอยหลวงก็มีงานหยังตังวัดตังวาในบ้านก็ต๋ามเต๊อะนะ เปิ้นจะเอาเข้าเก็บด้วย เข้าเก็บก่อนนี่มันสีแดง สีเหลือง สีหยัง มันเป๋นเข้าเก็บสมัยมันเก่าอะเนาะ เข้าเก็บ แล้วก็ป้อน ปั่นแล้วเอาไปเสพเนาะ ข้าวจี่อะ เอาข้าวจี่ก็ลำนะลูกเนาะ ข้าวจี่นะ ข้าวจี่ตี้มันเหนียวๆ นะ กั๋นเอ้ยนะ สมัยเมื่อก่อนนะ ตุ๊ลุงเอ้ยเนี่ย เอาเหน่งมันเหนียวๆ เหน่งมันแน่นๆ แล้วก็เอาจี่นะ ก่อนตี้เอาจี่นะ เอาน้ำพริกตาแดงเขาตา เอาตาลง เฉพาะขึ้นเอาน้ำมันหมูอะ แต่ตุ๊ลุงนี่เอาน้ำพริกตาแดงนะ เขาตา รู้น้ำลายไหลออก แล้วก็เอากิ๋น อันนี้ก็มันก็ลำอ่ะ นี่นะ ปี้ต๋ายแม่น่ะ หยังเอากิ๋นไปเต๊อะหนานเอ้ย จอบเข้าลุงต้อง แล้วก็สิ้นก๋วยเตี๋ยว สิ้นหมี่ ก็คือข้าวเหนียวนะ แล้วก็แก่ดีเกี่ยว ก็คือข้าวเหลืองนะ จ๋ำพวกข้าวด้วยนะ ข้าวเหลืองติ๋มตง เปิ้นว่ากั๋นคนเฮาตี้มันต๋าย ยามเมื่อน้ำนอง น้ำนองหยังก็ น้ำเหลืองน้ำแดงเนี่ย ยามเมื่อค่ำกาแปงกาเนี่ยนะ ยามเมื่อข้าวเหลืองติ๋มตุงเนี่ยนะ เปิ้นว่าต๋ายละข้าวละของอะ เมื่อใบไม้ฮิมดอยปุ๋งเนี่ยนะ เปิ้นว่านะ ตุ๊ลุงก็เกยว่าแล้วกั๋น มันลืมไปละ แล้วก็ขายในเมืองเนาะ ข้าวแก๋งอะเนาะ ข้าวแก๋ง ข้าวก๋องข้าวแก๋งนี่กะ แล้วก็เม็ดข้าวแข็งนี่เหรอ ก็คือข้าวสาร ข้าวสาร แล้วก็นึ่งแล้วของหวานก็คือข้าวเหนียวลำไย ข้าวเหนียวลำไย เอาไอ้ตะอีกอะเนาะ อันเนี้ยเนาะ ศรัทธา เรื่องข้าวเรื่องน้ำแต๊ ศรัทธาแต๊ ก็จบลงไป อ้าว อู้โทนกำไว้หน่อยเนาะ แต่ว่านี่ก็มีธรรมสัญจรบวรร่วมใจ เปิ้นมีธรรมสัญจรกั๋นนะ พรรษาสัมพันธ์ เปิ้นก็ไปจัดกั๋นปู๊นโข่งแก้วอารามวัดใหม่หนองหอยเน่อ ตำบลสันติสุข อำเภอดอยหล่อเฮานี่แหละนะ ในเมตตาธรรมอาจารย์พระครูวรธรรมนาถ เปิ้นเป๋นเจ้าคณะผู้ปกครองในตำบลสันติสุขเนาะ แล้วก็เมตตาธรรมอาจารย์ต้านพระครูสังวรยติกิจ อันนี้เปิ้นเป๋นเจ้าอาวาสวัดใหม่หนองหอย พร้อมกับพระสงฆ์องค์เณร โอ้ พระเณรเปิ้นหลายเน่อ เปิ้นก็มีก๋านฟังเตสน์กั๋นตี้หั้น ศรัทธา คนนักคนหลาย ปุโต ตึงไปในไปนอก สังฆะครูบา พระสงฆ์ตี้เปิ้นเอาตุ่นอันกั๋นเตสน์มากั๋นนะ ปุโต บ่ใจ้ว่าติ้วสังมาต้องหย่องต้องหย่อม บ่ใจ้เน่อ ปักตุ่นปักกอกั๋นมาเฮ้ย แห่กั๋นมานี่นะ คนก็นักก็หลาย พระสงฆ์ ครูบาอาจ๋ารย์ก็เมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ ต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อเอกอะ เจ้าคณะตำบล เจ้าอาวาส ไปกับว่ากู้วัดกู้วาเฮ้ย ไปต้อมไปฮอมกั๋นตี้ในศาลาหลวงหั้นนะ ไปฟังเตสน์ องค์เตสน์ก็ได้ฮับความเมตตาเนาะ จากต้านพระครูวิทิตธรรมานันท์ แน่ เปิ้นเป๋นรองเจ้าอาวาสวัดสวนดอกละปูนปู๊นนะ เปิ้นมาเตสน์ โอ้ย เตสน์ดี เปิ้นเตสน์บรรยายเนาะ แล้วพร้อมกั๋นนั้นก็รวบรวมปัจจัยก็ได้หลายอยู่เน่อ ศรัทธาเปิ้นมาฮอมกั๋นนะ เปิ้นแจกข้าวแจกของกั๋นเนี่ย พอดีฝนตกมากะ ฝนตกมา ตกอย่างแฮงเลยนะ ตุ๊ลุงก็บ่ได้ขึ้นศาลาโดน นั่งอยู่ตี้กองอำนวยก๋านน่ะ นั่งอยู่หั้นก็โดนน้ำก็ไหลมาละละละ น้ำก็ไหลละละนะ ฝนตก แต่มันมีลุ่มเฮ้ย ตกดีตกงามเน่อ บัวลอยนี่ ตกมานี่ จัดมื่นเหมือนกั๋นเน่อ เปิ้นก็จับรางวัลกั๋น มอบ เปิ้นมอบนั่นก่อนกั๋นเนาะ เปิ้นมอบอัน อุบาสกอุบาสิกาดีเด่นกา เลิกเหล้าสุดวัสสากา เอ้ยนะ แจกทุนนักเรียนกา โอ้ หลายอยู่เน่อ ศรัทธา กว่าตี้จะแล้ว เอ้ยนะเนาะ แล้ว แล้วเปิ้นก็จับสลาก ตุ๊ลุงก็อยู่เถิงจับสลากกา หันหลวงพ่อมาก็ลุยหล่ายไปตวยหลวงพ่อ ปิ๊กมาวัดเอ้ยกะ เปิ้นจับสลากนี่มันหมดหน้าตี้เฮาแล้วเนาะ ก็ปิ๊กมา เอ๊ะ ก็ต้องขอขอบคุณเนาะ ศรัทธา ในนามของตั๋วแทนคณะสงฆ์ ตำบล อำเภอดอยหล่อเฮาเนี่ยนะ กราบขอบคุณในเมตตาธรรมครูบาอาจ๋ารย์ กู้วัดกู้วาเน่อ มีความสามัคคะสามัคคีกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋นอย่างดีนะ ปาศรัทธาปอออก ติดต๋ามลำตวยมา มอกเปิ้นปอยโหลงเนี่ย คนก็นักก็หลาย ศรัทธา ปี้น้องไตก็นัก เปิ้นมาฟังน้ำฟังธรรมกั๋นเนี่ยนะ ศรัทธาเนาะ โดยมีตางฝ่ายบ้านเมืองก็มีตึง สส สจ สท ท่านนายกเขา ชมรมกำนันผู้ใหญ่บ้านเขามาหมดอะ ตึงห้าตำบลน่ะนะ มีท่านพระปลัด มาเป๋นตั๋วแทนต้านนายอำเภอเอียกะ ศรัทธา โอ้ ม่วนอกม่วนใจ๋ ว่านี่คนนักคนหลาย สถานตี้เปิ้นก็เหมาะกว้างขวางตวยนะ วัดใหม่หนองหอยนี่ อ้าว ปี๋หน้าจะจัดตังใดก็รอฟังนำก้ำกั๋นเนาะ เปิ้นจัดกั๋นกู้ปี๋ดู แจกของแจกรางวัลต่างๆ ก็วันนี้แถมวันนึ่งเนาะ ศรัทธา 1 ถึง 4 ก็สอบนักธรรม สอบธรรมสนามหลวง แต่ละตี้ แต่ตี้วัดพระธาตุ ตี้วัดพระธาตุโขงขาวนี่เปิ้นก็สอบกั๋นตี้หั้นเนาะ ช่วงต๋อนบ่ายก็ไปเยี่ยมเยือนกั๋น นักธรรมโท นักธรรมเอกนี่ก็ปู๊น เดือนยี่แฮม 2 ค่ำเมื่อก่อนนะ อ้าว แล้วก็งานต่อไปขอประกาศข่าวสารงานบุญ ศรัทธาญาติโยม ก็จะออกวาสาละปุ๊ดหน้านี่กั๋นเนาะ วันตี้ 7 นี่กั๋นนะ วันตี้ 8 เนาะ วันตี้ 8 ก็ตางโทรหมดอะเนาะ ตี้เปิ้นจะจัดเกี่ยวกับตักบาตรเทโวโรหณะ ตี้วัดพระธาตุดอยน้อยนี่ก็จะจัดขึ้นในวันตี้ 8 ก็มีวันเดียวนะ ตั้งแต่เวลา 6 โมงเป๋นต้นไปเนาะ ขอเจิญจวนศรัทธาญาติโยม ตึงสองฝั่งปิงเนาะ ก็มาตักบาตรข้าวสารอาหารแห้ง ตางวัดนี่จะจัดโต๊ะตั่งม้านั่งไว้พร้อมหมดอะ มาก่อนก็เรียงรายไปต๋ามนั้นนะ ใผมาก่อนก็เข้าไปนะ ปี๋นี้เขาไปมีฝนตกเนาะ ก็มากิ๋นข้าวตุ้มตวยกั๋นนะ ข้าวตุ้มก้ำสังฆาเนี่ยก็มีเจ้าภาพตวย แล้วก็มาใส่บาตรหยาดปกกั๋นเนาะ ตักบาตรเทโวโรหณะ ตี้เชิงบันไดนาคของวัดพระธาตุดอยน้อย โดยเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ เปิ้นก็จะจัดกู้ปี๋เป๋นร้อยนะ แต่ก็บ่เถิงร้อยนะ สำหรับหน่วยพระเณรเฮานะ แต่ก่อนนี่จะเถิงอะ เดี๋ยวนี้พระเณรมันใค่น้อยไป แล้วก็ตี้ปู๊นเนาะ วัดเกตการามเนาะ หลวงป้อต้านพระครูสันติ เจติยากร หลวงป้อเปิ้นก็ฝากประกาศมานะ เวลา 6 โมงเกิ่งเนาะ แล้วเปิ้นก็จะมีพระสงฆ์จ๋ำนวน 29 รูปเนาะ นะ ตี้วัดเกตการาม ก๋างเวียงเจียงใหม่นะ ก็ไปรวมใส่บาตรตักบาตร ตักบาตรเทโวโรหณะกั๋นเนาะ ตี้วัดเกตการาม แล้วก็หลายตี้ตวย อย่างวัดพระพุทธบาทตากผ้าก้า วัดพระธาตุก้า แล้วก็สำนักสงฆ์ม่อนปู่อินตวยเนาะ เปิ้นก็จัดในตำบลยางคามเนาะ ศรัทธา ตำบลยางคาม อ้าว แล้วก็งานต่อไปก็งานบุญกฐินเนี่ยก็เนี่ยเนาะ งานบุญกฐินก็มีหลายวัดหลายวา ตี้เปิ้นก็ยังมีกู้วัดอะนะ งานบุญกฐินนี่นะ มีหื้อกู้วัดกู้วา ตี้เปิ้นจัดกั๋นนะ ก็วันตี้ 11 ตุลานี่ก็กฐินวัดม่อนห้วยแก้ว ในเมตตาธรรมอาจารย์พระครูกัลยาณปราโมทย์เนาะ ท่านอาจารย์สมหวัง เปิ้นก็จะมีในวันตี้ 11 ตุลาเนี่ย ศรัทธา นะ 11 ตุลา แล้วก็วันตี้ 19 ตุลานี่ก็จะมีเตียน 18 ก่อนกั๋นเนาะ 18 ก็เหมือนว่าจะเป๋นวัดปากตางเจริญนะ วัดปากตางเจริญเปิ้นก็จะมีในวันตี้ 18 เนาะ และวันตี้ 19 ก็ตี้วัดพุทธศรีคีรีเนาะ ของอาจารย์วรรณชัย ชยานันโท วันตี้ 19 นะ ศรัทธาเนาะ คืนสีขาว ภาคตังลุ่มเฮาก็ปากั๋นไป ไปเปิ้นก็จะแจกฟักแก้ว ฟักทอง ฟักมนต์ แจกอย่างหลายอย่าง เปิ้นก็จะตอดผ้ากฐินกั๋นในวันตี้ 19 ตุลา ตี้วัดพุทธศรีคีรีเนาะ และวันตี้ 25 นี่ ตี้วัดป่าไผ่บ่อทองเนาะ วัดป่าไผ่บ่อทอง วันตี้ 25 ตุลา ในเมตตาธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ ตี้ปรึกษาเจ้าคณะตำบลเฮา แล้วก็ท่านพระอาจารย์สมเพชรปัญญาโนนะ เปิ้นจะมีวันตี้ 25 ตุลาเนาะ และวันตี้ 2 พฤศจิกาก็ตี้วัดใหม่มีโชคฮอมบุญเนาะ ของหลวงพ่อมานิษฐาวโร อันนี้เปิ้นจะมีสองทะเลิศเนาะ ต๋อนเจ๊านี่ก็จะมีเตียน ตานตุ่นเงิน ตานตุ่นเงิน ตานสังเอกอะ แล้วก็โห วัดเปิ้นก็มี 19 วัดเนาะ พระสงฆ์ 19 รูป แล้วก็ต๋อนบ่ายก็มีกฐินพระสงฆ์อีกห้ารูปนะ ในวันตี้ 2 พฤศจิกา ตี้วัดหลวงพ่อมานิตถาวโร ได้รับความเมตต๋าจากพลเอกประจวบ วงศ์สุข กั๋นเน่อ เปิ้นมาเป๋นประธานนะ บุญกฐินตี้วัดใหม่มีโชคฮอมบุญ หลวงพ่อมานิตถาวโรเน่อ ก็ไปกิ๋นไปตานกั๋นตึงสองภาค ภาคเจ๊า แล้วก็ภาคบ่ายนะ แล้ว 2 พฤศจิกาเหมือนกั๋นเน่อ ตี้วัดพระธาตุดอยหล่อ เปิ้นก็มีตอดกฐินเหมือนกั๋นเน่อ ครูบาปุ้นเน่อ เปิ้นจะมาเป๋นเก๊าเป๋นกั๋น พระครู ผมได้จดไว้ใช่ครับ ก็วันตี้ 2 เน่อ ตี้วัดพระธาตุดอยหล่อ ในเมตตาธรรมอาจารย์ท่านพระอธิการจิต อนาลโย นะ เปิ้นจะเอาก่อนเพลเนาะ แล้วก็วันตี้ 25 เหมือนกั๋นเน่อ ตี้วัดฝายหินกั๋นนะเนาะ วัดฝายหินก็ได้ยินเปิ้นโฆษณานะ แผ่นสปอตเปิ้น แผ่นสปอตของตุ๊ลุงนี่มันหมดอายุอะ มันได้เปิดนะครับ อันงานตักบาตรเทโว มันก๋ากบาตรอะไรเนี่ย เปิดมันออกไปละ ฉะนั้นก็เจิญเน่อ ศรัทธาไปกิ๋นไปตานกั๋นเนาะ แต่ละตี้แต่ละแห่ง โอ้ เวลาก็โวยแต๊ เดี๋ยวก่อนเน่อ เปิดอันมือถือก่อน โอ้ ลืมผ่อเวลา ได้ตักตังหลาย มันก็ต้องจ๊าหน่อยเน่อ มือถือตุ๊ลุงเนี่ยมันต้องใจ๊เวลาเป๋นนาทีมานะ กว่าไฟมันจะเห่อไหมนะ ฉะนั้นก็ศรัทธา วันพูกนี่ตุ๊ลุงก็มาต๋ามปกติ วันพูกนี่ก็เป๋นวันศุกร์เนาะ ศรัทธา วันนี้ก็บ่ได้ไปไหน ก็เฝ้าวัดเฝ้าวา เพราะว่าหลวงพ่อเขาเปิ้นจะไปสนามสอบ พระเณรจะไปสอบนักธรรมกั๋นเนี่ยกะ ไปสอบนักธรรมกั๋น แล้วก็ในวันพูกนี่ก็มาเข้ารายก๋านเหมือนเคย เดี๋ยวก่อนเน่อ เนี่ย มันก็นานเห่อนะ ลืมเปิดไว้ เปิดไว้ก็บ่ได้นะ บ่ได้เปิ้นโทรมานะ มันจะเสียสมาธิเองอะ ก็เปิดอ้อมติมาศรัทธาเนาะ ก่อนนี่ตุ๊ลุงนี่เปิดสายหนักผ่อนะ แล้วก็อันมาเดี๋ยวนี้เปิ้นก็ว่า เออ ไปเอาเน้นธรรมะติ๊กๆ ตุ๊ เออ เปิ้นก็ว่าอี้ ตุ๊ลุงก็เน้นธรรมะหนักๆ หน่อยกั๋นเนาะ แล้วเปิดสายก็ต๋ามปกติ ความจริงตึงฮู้นะ เปิ้นฟังกั๋นหลายนะ แต่เปิ้นโทรบ่ได้ เออ มันนานเห่อนะ ศรัทธา เดี๋ยวก่อนเน่อ เอาละ ก่ำลังเข้ามา ดู ข้อความก็ก่ำลังเข้า เอา ก็มีชมรมสกาย 67 ตวยเน่อ กลุ่มคลื่นสีขาวตวย แม่หลวงสายฝน จันทร์กุณะ หนองผาขาว ไหล่ปิ้งเน่อ แล้วโยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยก ก็ชัดเจนดี จากอันฝายหิน แล้วก็โยมนวลนิช ชาวชาติ ก็ฟังอยู่ แม่ครูธัญญา ทองอิ่ม กศน. นี่นะ อุ้ยสาวคุ้มตะวัน จากเมืองหวะปู้น ลงเหนือเนาะ แม่จันเรือนใส เออ เนี่ย ปี๋นี้น้ำรุนแรงจ้า เออ น้ำท่วมหลายเต๊อะกะ ก็เลยเปิดเพลงสอนคีรี บรรจง กันทวงศ์ ปี้อ้ายไตโห บรรจง กันทวงศ์ น้ำดิบเหนือนะ บุญส่งจากลำปางไหว้สานะครับเน่อ โยมจากดอยน้อยพัฒนา หนองหานสันทราย โอ้ ไหว้สาหลวงปู่เน่อ ตุ๊ลุงดอยเนี่ย เปิ้นก็ทักมาฟังอยู่เน่อ ซุ่มฟังอยู่เนี่ย ไหว้สาหลวงปู่เน่อ ว่าม่อนปู้น ม่อนจอมผ่อปู้นนะ วัดเหล่ามณฑาทิพย์ 61 โดยเปรียญธรรมเอกวัดลาด เออ แสดงมุทิตาจิตด้วยนะครับเน่อ อาจ๋ารย์เปิ้นได้ฮับเสาเสมาธรรมจักรทองคำด้วยนะ เป๋นบุคคลดีเด่นด้วยเน่อ ท่านมหาประสิทธิ์ ธรรมาภินันโทนะ โยมกนกพิชชัยนาจากห้วยงูในฝางปู้นเนี่ยนะ ฝางปู้น แล้วก็ป้อหลวง โอ้ ป้อหลวงสุเมธ อินตะแก้ว อันนี้ป้อหลวงเก่าแก่เก่าเน่อ เออ เปิ้นก็ฟังอยู่นะ โอ้ พระอาจ๋ารย์สมเพชรไหว้สานะครับเน่อ ตักมาตังหลาย สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองเนาะ แล้วก็มีแม่สิรินทิพย์ บุญเลิศ อ้าว พระอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตวย อ้าว จบ ต๋อนนี้เปิดสายแล้ว อ่ะ เปิดสายเข้ามา 089-955-6506 อ้าว ใผอยู่ตางใดก็ลองโทรกั๋นเข้ามาเน่อ แจ้งผลก๋านฮับฟัง หื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ อ้าว สายแรกเข้ามา เดี๋ยว เจริญปอน นมัสการครับ ฝนตกครับ โอ้ ฝนอ่อย ฝนตกอะ อ่อยๆ ไม่นักอะ อ๋อ มันตกหนัก เอาเรื่อง มันตกนานอะ ดีแล้ว ดีแล้ว มันชุ่มเย็นดีเนาะ ที่นั่นตกไหมอาจารย์ ตอนนี้ไม่มีอะ เมื่อกี้อ่อยหน่อยไง นี่มันตกอยู่เรื่อยๆ เนี่ย เอาตอนนี้ก่อนนะ ครับผม ไหว้สาครับ หลวงพ่อกฤษเน่อ พุทธอุทยานปางมก ลายปางเฟิงบ่นั่นน่ะ เจริญปอน เจ้า ไหว้สาเจ้า นมัสการ ตี้สองเจ้า กันวันเสาร์ เข้าเขตน้ำเศร้า เข้าป่าดงลองติดต้อง เป๋นเขาวงกต คือเสียงนกกำฮ้อง ตั้งตั๋วแห่งของไพวัน เข้าดงป่าไม้ ถือศีลประจ๋ำ ไปพ้องเพ็งกั๋น มีเพลงลูกน้อย มาบวชเป๋นฤๅษี ตี้ดงยอดซอย กิ๋นเผือกหัวมันลูกไม้ เอาเป๋นอาหาร สี่องค์ท่านไทย อยู่กลางป่าไม้ไพวัน กันจุจกนั้น บุญดีเหมือนกั๋น ปางเมื่อผู้พราหมณ์ได้เมียสาวน้อย อมิตตา เมียงามสวยลอย กับพราหมณ์ผู้ลงงาม บ่ได้อาสา หาคนใจ๋เจ้า เขาก็เข้าป่ากว้างดงพนา จุฬาหุนนั้น สอดลาดงนา เสียงสักกุณา ในป่าดงลี พระเจตบุตร ยกมือบอกจี้ บอกมือผู้ตี้หนตาง เจ้า ไปฟังต่อแหมแล้วเจ้า อ้าว เข้ามาใหม่ หลวงพ่อมานิต 089-955-6506 อ้าว ไหว้สาครับ ไหว้สา ไหว้สา ขอบคุณ อนุโมทนาประกาศข่าวบุญเปิ้นเน่อ ครับ ครับ อันนี้ฝากแถมงาน เพื่อจะได้บุญด้วยเปิ้น งานหยัง วันตี้ เพื่อวันตี้ 8 นี่เฮาออกพรรษาวันแฮมค่ำแล้วเนาะ ตี้ 7 นี่เนาะ ตี้ 8 เฮากลับ เจิญจวนศรัทธาญาติโยมตังหลายเน่อ ตักบาตรเทโวโรหณะ ตี้วัดดอยป่อยนก พระสงฆ์องค์เจ้าสองตำบล แม่ปง แม่ห้วยเงิน ทุกรูปทุกต๋น ตึงสามเณรน้อย ไปฮับบิณฑบาตเทโวตี้วัดดอยป่อยนกของท่านมหาธิติวุฒิเน่อ ญาณวิโร รองเจ้าคณะตำบลแม่ปง แม่ห้วยเงิน และแถมข่าวนึ่งส่วนตั๋ว ส่วนตั๋ว วันตี้ 2 นะตุ๊ลุงเนาะ พฤศจิกายน ครับ ครับ ต๋อนเจ๊าเจิญศรัทธาญาติโยมทุกคนทุกท่านทุกบ้านตี้ได้ยินเสียงวิทยุ มาร่วมทำบุญตานต้นเงิน เพื่อเอาเงินสมทบทุนสร้างวิหาร อ๋อ ต๋อนบ่ายมาอนุโมทนาบุญตวย ท่านพลตำรวจเอก ประจวบ วงศ์สุข รองผู้บัญชาการตำรวจแห่งชาติ นำผ้ากฐินมาต่อถวายสร้างวัดสร้างวาใหม่ น้อมเจิญเจริญปอนศรัทธาญาติโยมมาอนุโมทนาบุญตอดผ้ากฐินด้วยกั๋นเน่อ กราบนมัสการท่านเจ้า ครับ ครับ โอ้ จบปอดี ตึกหลวงพ่อเน่อ ตึกหลวงพ่อละ ขอบคุณหลวงพ่อเน่อ ก็วันตี้ 8 เหมือนกั๋นเน่อ ตักบาตรเทโวตี้วัดดอยป่อยนก ในเมตตาธรรมอาจารย์ท่านพระมหาธิติวุฒิเนาะ พร้อมด้วยคณะสงฆ์ตึงสองตำบล ตี้วัดดอยป่อยนกเน่อ วันตี้ 8 เหมือนกั๋นนะเนาะ เอาละ ก็เดี๋ยวฟังธรรมครูต่อเน่อ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเนาะ วันพูกปะกั๋นใหม่เวลาเดิม เดียวกั๋นเนี่ยเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ